กระผม เจริญสุขสวัสดีสาธุชนท่านผู้ฟังทุกคนทุกท่านแหมครั้งนึ่ง สำหรับช่วงตี้สองของรายการธรรมาภิวัตน์ อันเป๋นรายการวิทยุเพื่อการเผยแผ่พระพุทธศาสนา ส่งเสริมการศึกษาและพัฒนาสังคม รายการนี้รับผิดชอบโดยอาตมาภาพ พระสาธิต ธีระปัญโญ ผู้อำนวยการสถาบันธรรมาภิวัตน์ สถาบันเพื่อเผยแผ่พระพุทธศาสนา ส่งเสริมการศึกษาและพัฒนาสังคม ตั้งอยู่ ณ ตี้พักสงฆ์สถาบันธรรมาภิวัตน์ บ้านสบเติ๋น ตำบลสบป้าด อำเภอแม่เมาะ จังหวัดลำปาง รายการนี้ออกอากาศทุกวันอังคารในสองช่วงเวลา คือตี 4 ไปจ๋นเถิงตี 5 ช่วงนึ่ง แล้วก็ตี 5 เกิ่งนะ ไปจ๋นเถิง 7 โมงเมื่อเจ๊าช่วงนึ่ง ออกอากาศผ่านตางสถานีวิทยุในเครือข่ายสถานีวิทยุคลื่นสีขาวเพื่อชาวประชา หลายคลื่น หลายสถานี หลายจังหวัด ออกอากาศผ่านตางเฟซบุ๊กไลฟ์ ซึ่งเป๋นไลฟ์สดของตางวัดฝายหิน แล้วก็ไลฟ์สดของท่านอาจารย์พระครูอภิวัฒนวิกรม บันทึกเทป เอาไปออกอากาศผ่านตางสถานีวิทยุเพื่อการศึกษาและพัฒนาอาชีพ R Radio Network FM 99.50 เมกะเฮิรตซ์ ของวิทยาลัยเทคนิค กฟผ. แม่เมาะ ทุกวันศุกร์ในช่วงเวลา 8 โมงไปจ๋นเถิง 10 โมงเกิ่ง บันทึกเทปเอาไปออกอากาศผ่านตางยูทูบของอาตมาภาพ พระสาธิต ธีระปัญโญ เอาไปออกอากาศผ่านตางเฟซบุ๊กของอาตมาภาพ พระสาธิต ธีระปัญโญ แล้วก็เอาไปออกอากาศผ่านตางเพจเฟซบุ๊กของสถาบันธรรมาภิวัตน์ ซึ่งสามช่องทางสุดท้ายตางหลังนี้ ท่านผู้ฟังสามารถไปติดต๋ามรับฟังย้อนหลัง ไปคัดลอกลิงก์ ก๊อปปี้ลิงก์ ส่งแชร์เอาไปหื้อกับญาติธรรมตังหลาย หื้อได้ยินได้ฟังกั๋นได้แถมตวย ท่านผู้ฟัง ในช่วงนี้เป๋นช่วงตี้สองของรายการนะ ช่วงแรกนั้นได้อู้ไปสามเรื่องนะ เรื่องแรกก็คือเรื่องของสถานการณ์การแพร่ระบาดของโรคนะ โควิด 19 หรือว่าโควิด 19 ย้ำกับท่านผู้ฟังแหมกำนึ่ง สำหรับท่านผู้ฟังตี้เป๋นผู้สูงอายุเนาะ ก็ถ้าพร้อมนะ ก็ไปฉีดวัคซีนนะ เพื่อลดความรุนแรงของโรคลง ถ้าเกิดติดเกิดเป๋นขึ้นมานะฮะ เพราะว่าสถิติส่วนใหญ่เนี่ย ตะวานี้ 98 รายเสียชีวิตเนี่ย ก็เป๋นผู้สูงอายุเถิง 80% แล้วก็เป๋นผู้ตี้มีโรคประจ๋ำตั๋วเรื้อรังนะ เบาหวาน ความดัน ไขมัน เส้นเลือด รวมไปจ๋นเถิงโรคหัวใจ๋ โรคอื่นๆ ตวยนะฮะ เพราะฉะนั้นเจริญพรนะ จ้วยกั๋นป้องกั๋น ถ้าบ่สามารถไปฉีดได้ก็ต้องควบคุมนะ เรื่องของการสวมหน้ากากอนามัย ล้างมือด้วยเจลแอลกอฮอล์นะ โซเชียลดิสแทนซิ่งนะ อยู่ห่างกั๋นหื้อนักนะฮะ สำหรับผู้สูงอายุนะ ก็ตะวานี้ก็มีอยู่ 20,000 กว่านะฮะ 28,000 นะ เยอะนะ คนตี้ติดนะฮะ คนตี้เสียชีวิตก็ 98 รายนะ วันนี้ตั๋วเลขยังบ่ออกเตื้อ จะออกก็ประมาณสัก 8 โมงนะฮะ แหมเรื่องนึ่งก็คือเรื่องของงานครบรอบหนึ่งทศวรรษ 10 ปี๋ ของตี้พักสงฆ์สถาบันธรรมาภิวัตน์ ซึ่งจะจัดขึ้นในวันตี้ 17 สิงหาคมนะ พุทธศักราช 2565 นะฮะ ก็ในช่วงเจ๊าก็มีก๋านจุดเตียนธูปบูชาพระรัตนตรัย ไหว้พระรับศีลนะ พระสงฆ์มาเจริญพระพุทธมนต์ แล้วก็ถวายไทยธรรม ถวายปัจจัยแก่พระสงฆ์นะฮะ ในโอกาสนี้ก็เจิญจวนท่านผู้ฟังเนาะ มาฮ่วมเป๋นเจ้าภาพ ปัจจัยถวายพระสงฆ์รูปละ 2,000 บาท จ๋ำนวน 10 รูปนะ ต๋อนนี้เหลือเก้านะฮะ มีคุณโยมแม่จันเรือนใส เป๋นต้นนะ ก็นึ่งรูปละเปิ้นฮับไป ต๋อนนี้ก็เหลือเก้านะฮะ รวมไปจ๋นเถิง ไทยธรรมชุดละ 500 นะ ตี้จะเอาถวายพระสงฆ์จ๋ำนวน 10 ชุดนะฮะ ก็เจริญพรตั๊ดนี้นะ หลังจากตี้พระสงฆ์เจริญพระพุทธมนต์นะ ถวายตานฮับศีลฮับปอนเรียบร้อย นั่งสมาธิภาวนาเรียบร้อย ก็จะปากั๋นนะ ไปปลูกต้นไม้ตี้ศูนย์เรียนรู้ธรรมวิถี สถาบันธรรมาภิวัฒน์ บ่ฮู้ว่าช่วงนั้นฝนจะเป๋นอย่างใดนะ ถ้ามันตกบ่นักก็โอเคนะ ทำได้ ถ้ามันตกนักก็เอาไว้นะ มันเอื้อน แล้วก็ปลูกเก๊าไม้เสร็จแล้วก็มาพักถวายภัตตาหารเพลพระสงฆ์นะ ญาติโยมทั้งหลายก็มากิ๋นข้าวกิ๋นน้ำกั๋นนะ ในช่วงเวลาบ่ายโมงนะ ไปจ๋นเถิง 3 โมงแม่แลงเนี่ย ก็จะมีสองกิจกรรมนะ กิจกรรมแรกเป๋นกิจกรรมเสวนา หนึ่งทศวรรษ 10 ปี๋ตี้พักสงฆ์สถาบันธรรมาภิวัฒน์ คุณค่าความหมายความดีความงามต่อสังคมนะ ก็มีวิทยากร มีญาติโยมหลายผู้หลายคนได้มาฮ่วมอู้ฮ่วมเอ่ยกั๋นนะฮะ แล้วก็ในช่วงท้ายก็จะมีก๋านทอดผ้าป่า เพื่อสมทบทุนจัดตั้งมูลนิธิสถาบันธรรมาภิวัฒน์ ซึ่งใจ๊ทุนจัดตั้งนี่อยู่ประมาณ 200,000 กว่าบาทนะ ถ้าได้ครบวันนั้นก็ครบนะ ถ้าบ่ได้ครบก็บ่เป๋นหยัง หอมไว้นะ เอาไปจ๋นมันครบ เอาไปจัดตั้งนะฮะ ในวันตี้ 17 สิงหาคม พุทธศักราช 2565 นะ ใผจะมาฮ่วมเป๋นออกโฮงตาน เจ้าภาพออกโฮงตานเลี้ยงน้ำเลี้ยงอาหาร ก็เจริญพรนะ สักกำนึ่งนะ ประมาณเที่ยงเถิงบ่ายโมงเนี่ย ก็จะหื้อญาติโยมได้โทรเข้ามา ร่วมอู้ร่วมเอ่ยกั๋น โทรเข้ามาแสดงความจำนงนะ เป๋นเจ้าภาพปัจจัยถวายพระกา ไทยธรรมถวายพระกา เป๋นเจ้าภาพโฮงตาน เป๋นเจ้าภาพต้นไม้ ร่วมทำบุญจัดตั้งมูลนิธิกา อย่างเงี้ยเนาะ คือถ้าเป๋นมูลนิธิเนี่ย มันก็จะสะดวกนะ มันก็จะเป๋นนิติบุคคล สามารถทำกิจกรรมออกใบอนุโมทนาบัตร ขอรับงบประมาณจากหน่วยงานนั้นหน่วยงานนี้มาทำกิจกรรมเพื่อก๋านสร้างสรรค์สังคมได้นักนะฮะ มันสะดวกขึ้นนะ อันนี้มองเถิงอนาคตตังหน้าตวยนะ แล้วก็เอามาบูรณะปฏิสังขรณ์ตี้พักสงฆ์สถาบันธรรมาภิวัฒน์ตวยนะ เพราะฉะนั้นก็เรียนเชิญเจริญพรได้ฮ่วมทำบุญกั๋น ในช่วงท้ายของรายก๋านช่วงตี้หนึ่งก็ได้อู้กั๋นเถิงประเพณีปี๋ใหม่เมืองนะ ได้อู้เถิงคุณค่าความหมายของประเพณีปี๋ใหม่เมืองอยู่ประมาณสักหกอย่างนะ และสาระสำคัญแต๊ๆ ของมันก็คือเป๋นก๋านเปลี่ยนศักราช โดยเฉพาะจุลศักราช จากจุลศักราชหนึ่งไปสู่จุลศักราชหนึ่ง มันก็เหมือนกับก๋านเปลี่ยน พ.ศ. นะ จากพุทธศักราชหนึ่งไปสู่พุทธศักราชหนึ่ง โดยปกติก๋านเปลี่ยน พ.ศ. ซึ่งเป๋นสากลเนี่ย ก็จะเปลี่ยนกั๋นในช่วงวันตี้ 31 ธันวา เถิง 1 มกรา แต่ว่าปี๋ใหม่เมืองเนี่ยนะ จะเปลี่ยนกั๋นในวันตี้ 16 สิงหา 15 นะฮะ สิงหา เถิงวันตี้ 16 สิงหา นะ ก็เป๋นอย่างอี้นะ มาตั้งแต่ปี๋ 2556 ละนะฮะ แล้วก็เดี๋ยวจะมีก๋านเปลี่ยนเป๋นวันตี้ 13 14 15 แหมวางนึ่ง ตะกี้ไปดูบ่ใจ้ 70 ปี๋ แต่ว่าเป๋น 20 กว่าปี๋ 25 ปี๋นะฮะ จะเป๋นอย่างเงี้ยอยู่ 25 ปี๋ 20 กว่าปี๋ เถิงจะเปลี่ยนมาเป๋น 13 14 15 นะ แต่ว่าในห้วงโอกาสนี้ ปี๋ใหม่เมือง วันสังขารล่องก็วันตี้ 14 วันเน่านะ หรือว่าวันเนาวันตี้ 15 วันพญาวันวันตี้ 16 นะ อันนี้ต๋ามปกติ แล้วก็ก๋านนับกั๋นของปี้น้องนะ ล้านนานะฮะ แต่ว่าด้วยความตี้ราชก๋านมันระบุไว้ว่า 13 14 15 นี่นะ เพื่อเป๋นวันหยุดเนี่ย เขาก็เอาต๋ามนั้นนะ ต๋ามความสะดวกของญาติโยม ถ้าท่านใดสะดวก 13 14 15 ซึ่งบ่ใจ้เป๋นวันปี๋ใหม่นะ แต่ว่ามันก็คล้ายๆ กั๋นเนี่ย ก็เยียะได้ แต่ถ้าท่านใดจะถือเอาวัน 14 15 16 นะ เป๋นวันตรงของปี๋ใหม่เมืองก็ทำได้นะ แล้วแต่ความสะดวกของสังคม แต่ว่าสาระสำคัญเนี่ย ของปี๋ใหม่เมืองเนี่ยมันบ่ใจ้เป๋นเรื่องของก๋านกิ๋นเหล้าเมายานะ ต้องมามั่วสุมกั๋น ก็ทุกปี๋เนาะ 7 วันอันตรายอะ ตั้งด่านอะ เสียชีวิตเต้าอี้ บาดเจ็บเต้าอี้อะ มันก็มีทุกปี๋ กิ๋นเหล้าก็ทะเลาะวิวาท บุบหัวตี๋ต๋ากั๋น ผิดลูกผิดเมีย มันบ่สร้างสรรค์นะท่านผู้ฟัง มันบ่เป๋นไปเพื่อก๋านสร้างสรรค์ จาวพุทธเฮาต้องเป๋นคนสร้างสรรค์ก่ะเนาะ เป๋นคนสร้างความดีความงามคุณค่าและความหมายหื้อมันเกิดขึ้นแก่สังคม บ่ใจ้ว่าอัน โอ้ ผ่อไอ้น้องนั่นเหรอ กิ๋นเหล้ารถแสลบ ไอ้นั่นนั่นนะ กิ๋นเหล้าผิดลูกผิดเมีย คนนั้นคนนี้ อย่างนั้นอย่างนี้ ซึ่งมันเป๋นก๋านสร้างสรรค์หื้อเปิ้นได้เล่าหน้าจ๋าขวัญนะฮะ ก็มาเยียะกะสิ่งตี้ดีๆ กั๋นกะ มาสร้างสรรค์ มาพัฒนากั๋น มันเป๋นวันผู้สูงอายุเนาะ เป๋นวันครอบครัว เป๋นวันกตัญญู เป๋นวันตี้จะตั้งต้นใหม่นะ จะเป๋นวันตี้ลืมสิ่งเก่า เนี่ย มันหลายอย่างนะ ปี๋ใหม่เนี่ย มันเยียะได้หลายมิติอะ บ่ใจ้ว่ามีแต่นั่งตั้งวงกิ๋นเหล้ากั๋นอย่างเดียว บ่สร้างสรรค์นะฮะ เอาละ ท่านผู้ฟัง มาเถิงช่วงตี้สองของรายก๋านนะ ช่วงแรกก็ได้อู้ได้เอ่ยนะ เถิงสามเรื่องสามราว ทีนี้มันมีเรื่องตี้สองเนี่ย เป๋นก๋านนำเอาธรรมะในนักธรรมนะ ซึ่งก็อยู่ในนักธรรมชั้นตรีของพระสงฆ์ตี้เปิ้นได้ฮ่ำได้เฮียนกั๋นอยู่นี่นะฮะ ก็เอามาหื้อญาติโยมตังหลายได้เฮียนตวย ได้ฮู้ตวย เฮาก็จะได้ฮู้ตวยพระสงฆ์ว่า เออ พระเปิ้นเฮียนกั๋นอย่างอี้ดูเนี่ย เปิ้นศึกษา เปิ้นฮ่ำ เปิ้นเฮียนกั๋นนะฮะ ก็เนื้อหาสาระต๋อนนี้มาเถิงหมวดตี้หกนะฮะ นักธรรม ในนักธรรมชั้นตรี โดยเฉพาะธรรมะ หมวดธรรมะเนี่ย มาเถิงหมวดตี้หก เรื่องสารานิยธรรมหกนะ น่าสนใจ๋นะ สารานิยธรรมหกเนี่ย ท่านผู้ฟังอาจจะเกยได้ยินได้ฟังกั๋นมาพ่องนะฮะ อันท่านผู้ฟัง สารานิยธรรมหกเนี่ย ธรรมะหกอย่างเนี่ย ทำผู้ประพฤติหื้อเป๋นตี้ฮักแล้วก็เคารพของคนอื่น เป๋นไปเพื่อความสงเคราะห์กั๋นและกั๋น เป๋นไปเพื่อความบ่วิวาทกั๋น บ่ทะเลาะกั๋น เป๋นไปเพื่อความพร้อมเพรียง เป๋นอันนึ่งอันเดียวกั๋นนะ ทั้งธรรมะทั้งหกข้อเนี่ย นำไปสู่ก๋านเยียะหื้อคนปฏิบัติเนี่ย เป๋นคนตี้ฮักตี้เคารพของคนอื่น ใผใค่หื้อคนอื่นมาฮักมาเคารพ ก็เอาสารานิยธรรมหกข้อนี้ไปใจ๊ เป๋นไปเพื่อความสงเคราะห์จ้วยเหลือเกื้อกูลกั๋น เป๋นไปเพื่อความบ่วิวาท บ่ทะเลาะผิดเถียงกั๋น เป๋นไปเพื่อความพร้อมเพรียง เป๋นอันนึ่งอันเดียวกั๋นนะฮะ เฮามาผ่อความหมายก่อนท่านผู้ฟัง สารานิยธรรมก็หมายเถิงธรรมะตี้เป๋นตี้ตั้งแห่งความระลึกนึกเถิงกั๋น ก็คือผู้ปฏิบัติธรรมเหล่าเนี้ย ย่อมเป๋นเหตุหื้อระลึกเถิงความดีตี้ทำต่อกั๋น เป๋นตี้เคารพนับถือของผู้อื่น แล้วก็สมานความสามัคคีนะ กลมเกลียวหื้อมีไว้ในหมู่ในคณะนั้นๆ นะ อันมีอยู่หกข้อท่านผู้ฟัง ข้อแรก เปิ้นบอกว่า ก๋านเข้าไปตั้งก๋ายกรรมประกอบด้วยเมตต๋า ก็คือก๋านจ้วยขวนขวายทำกิจธุระของกั๋นและกั๋นด้วยก๋าย บ่ว่าจะเป๋นกิจธุระอะหยังก็ต๋าม ก็เต๋มใจ๋จ้วยทำกิจธุระนั้นจ๋นสำเร็จ บ่นิ่งดูดาย ก็ถือว่าบ่ใจ้หน้าตี้ เรื่องอะหยังหื้อเหนื่อยเสียแรง คนบางคนมันกึ๊ดอย่างนั้นลอ บ่ใจ้หน้าตี้ของเฮานะ เนี่ย บ่ใจ้เรื่องของเฮา บ่ใจ้หน้าตี้ของเฮาเนี่ย ตั๋วเก่าก็มีเวลาว่างอยู่ งานหน้าหมู่ งานอะหยังนี่มันบ่ใจ้หน้าตี้ นะ ก็เข้าไปตั้งกายกรรม ก๋านกระทำตางก๋าย ประกอบด้วยเมตต๋า จ้วยเหลือกิจกรรมก๋านงานของเปื้อนของฝูงของปี้ของน้อง หรือว่าของตี้มันเป๋นหน้าหมู่นะ อันนี้อันแรกเนาะ นะฮะ จะไปถือว่ามันบ่ใจ้หน้าตี้ จะไปถือว่ามันบ่ใจ้ธุระนะ อันตี้สอง ก๋านเข้าไปตั้งวจีกรรมประกอบด้วยเมตต๋า วจีกรรมก็คือกำอู้เนาะ ก๋านกระทำตางกำพูดนะ ตั้งวจีกรรมก็คือตั้งกำอู้เนี่ย หื้อมันประกอบไปด้วยเมตต๋า คือก๋านแนะนำสั่งสอนบอกกั๋นในตางตี้มันดีนะ บอกกั๋นในตางตี้มันถูกต้อง เมื่อทำตวยแล้วก็เกิดความดีความงาม บ่มีผลทำหื้อผู้ตี้เฮาแนะนำ เฮาบอก เฮากล่าวเนี่ย ได้รับความเดือดร้อนภายหลัง เอาเรื่องดีๆ เอาข่าวดีๆ เอาเทคนิค เอาเคล็ดลับอะหยังต่างๆ มาแนะนำมาปั๋นกั๋นหื้อเป๋นธรรมทาน บอกกล่าวแก่กั๋นและกั๋นนะ อันนี้คือก๋านเข้าไปตั้งวจีกรรมประกอบด้วยเมตต๋านะฮะ แถมอันนึ่งคือก๋านเข้าไปตั้งมโนกรรมประกอบด้วยเมตต๋า มโนกรรมคือกำกึ๊ดตี้มันอยู่ในอก มันอยู่ในใจ๋ ก๋านตั้งจิตเป๋นเมตต๋า ปรารถนาแต่ความบ่มีเวรมีภัยต่อกั๋น มุ่งหวังแต่ความสุขความเจริญ แล้วก็เป๋นประโยชน์ต่อกั๋นและกั๋น เฮาควรตั้งจิตของเฮาเป๋นอย่างอี้นะ หื้อใจ๋ของเฮานั้นมันมีเมตต๋า เอื้อเฟื้อเผื่อแผ่แบ่งปั๋นเกื้อกูลนะ จ้วยเหลือกั๋นนะ ปรารถนาหื้อเปิ้นได้ดิบได้ดี บ่ไปอิจฉาต๋าร้อน บ่ไปพยาบาทปองร้ายคนอื่นนะ คือถ้าใจ๋เฮาเป๋นอย่างเอี้ย เป๋นใจ๋ของเตวดาเนาะท่านผู้ฟัง เป๋นใจ๋สูงนะ เป๋นใจ๋ตี้สูงอะ บ่ได้ตกต่ำไปในตางตี้มันบ่ดี แต่ถ้าเป๋นอิจฉาต๋าร้อนเปิ้น ริษยาเปิ้น พยาบาทปองร้ายเปิ้น ใจ๋มันก็จะเป๋นใจ๋ต่ำนะ เพราะฉะนั้นต้องเยียะใจ๋หื้อสูงนะ อย่างตี้บอกอะท่านผู้ฟัง ใจ๋ใสเป๋นบุญ ใจ๋ขุ่นเป๋นบาป ใจ๋ใสเป๋นบุญ ใจ๋ขุ่นเป๋นบาป เพราะฉะนั้นต้องเยียะหื้อใจ๋ใสนะ มโนกรรมคือก๋านกระทำตางใจ๋เนี่ย ตางจิตเนี่ย หื้อจิตมันใส หื้อจิตมันมุ่งหวังแต่ก๋านตั้งจิตเป๋นเมตต๋า ปรารถนาความบ่มีเวร บ่มีภัยต่อกั๋น มุ่งหวังแต่ความสุขความเจริญ แล้วก็เป๋นประโยชน์แก่กั๋นและกั๋น หวังหื้อเปิ้นได้มีความสุข หวังหื้อเปิ้นได้ประสบความสำเร็จ หวังหื้อเปิ้นได้ดิบได้ดีนะ โดยตี้ใจ๋เฮานั้น มันบ่ได้มีความอิจฉาริษยา ความปรารถนาร้ายต่อคนอื่นนะฮะ แถมอันนึ่งคือก๋านแบ่งปั๋นลาภตี้หามาได้ บ่หวงไว้บริโภคแต่เพียงผู้เดียว คือหากับข้าวกับป๋า ทรัพย์สินเงินทองสิ่งของอะหยังต่างๆ มาได้เนี่ย ก็มาเผื่อแผ่แบ่งปั๋นเกื้อกูลหื้อกั๋นและกั๋น ก๋านแบ่งสรรปันของเนี่ย ตี้ตั๋วเก่าหามาได้โดยชอบ แก่ผู้อื่นต๋ามสมควรแก่ของตี้ได้มา เป๋นก๋านเกื้อกูลต่อผู้มีลาภน้อย มีสิ่งของน้อย มันเป๋นก๋านทำจิตทำใจ๋ของเฮานั้นบ่หื้อหวงแหนไว้บริโภคแต่เพียงผู้เดียว บางคนท่านผู้ฟัง อันนี้บางคนเก็บไว้นัก จ๋นปอบูดอะ กิ๋นบ่เสี้ยงอะ นะ บ่แบ่งบ่ปัน พอจะเอามาแบ่งมาปันก็เอาของตี้มันบ่ดี เอาของตี้มันหมดอายุ เนี่ย บางคนเก็บไว้ เน่าปอออกสองป๋อง บ่ปันใผ ลูกหลานตานเต้าใผจะกิ๋นหยัง ไปกิ๋นหยังบ่มี เก็บไว้คนเดียว นะ มันคนเดียวนี่มันบ่เสี้ยง แล้วมันก็อยู่อย่างนั้นอะคนเดียว แต่ถ้าปันเปิ้น หื้อเปิ้น เปิ้นก็จะต้องปันเฮา เปิ้นก็จะต้องหื้อเฮา อย่างตี้คนบ่าเก่าโบราณว่านะกะ ป๋าตั๋วเดียวจะเยียะอย่างใดหื้อกิ๋นเมินนะ บางคนก็บอกว่าเอาไปเยียะป๋าส้มครับ บางคนก็บอกว่าเอาไปเยียะป๋าฮ้า บางคนเอาไปเยียะป๋าเก็มตากแห้งครับ เนี่ย นะ มีคนนึ่งบอกว่าเอาไปแบ่งปันเปื้อนบ้านครับ บ้านเหนือบ้านใต้นะ แก๋งแล้วก็กกเป๋นตี๋น เป๋นตี๋น เป๋นตี๋น แล้วแก๋ง แบ่งไปบ้านเหนือบ้านใต้ เฮาก็จะได้กิ๋น บ้านเหนือบ้านใต้ก็จะแบ่งเฮา นะ มันเป๋นอย่างนั้นโลกนะฮะ อันตี้ห้า ท่านผู้ฟัง ก๋านฮักษาศีลหื้อบริสุทธิ์เสมอกับผู้อื่น อันนี้สิเป๋นสิ่งสำคัญ คือก๋านประพฤติก๋ายวาจ๋าหื้อมันเรียบร้อยบ่มีโต้ษ ปฏิบัติต๋ามพระวินัย รัฐธรรมนูญ กฎระเบียบกติกาต่างๆ ของสังคมตี้เปิ้นมีอยู่นะ บ่หื้อมันด่างพร้อย บ่หื้อมันมัวหมอง ตี้ไฟแดงนะ เปิ้นบ่หื้อไป เฮาก็หยุด ไฟเหลืองเปิ้นหื้อเตรียมหยุด เฮาก็หยุดนะ ไปได้ก็ไฟเขียว อย่า บ่ใจ้ว่าไฟเหลืองไปเต๋มตี้ มันบ่ใจ้อย่างนั้นโลกนะฮะ ก็ระเบียบกติกา ศีลธรรม อะหยังตี้มันตราไว้ มันระบุไว้ในสังคมน่ะ มันเป๋นสิ่งตี้ทำหื้อคนนั้นอยู่ตวยกั๋นได้อย่างมีความสุข ตี้จริง ศีลวินัยระเบียบหมู่นี้มันบ่ได้เป๋นข้อบังคับ แต่มันเป๋นเครื่องมือในก๋านจะพัฒนาตั๋วเฮาหื้อเจริญขึ้น หื้อดีขึ้น อย่างวินัยอะ โดยความหมายมันแป๋ดีนะ วิ นะ แป๋ว่าวิเศษ แป๋ว่าแจ้ง แป๋ว่าต่าง นัยยะ แป๋ว่านำไป วินัยแปลว่านำไปให้วิเศษ นำไปให้ประเสริฐ นำไปให้แจ้ง นำไปให้ต่าง นะ คนตี้ปฏิบัติต๋ามวินัยก็จะนำพาตั๋วเองไปสู่ในตางตี้มันดี นะ มันเป๋นอย่างนั้นลูก เพราะฉะนั้นก๋านฮักษาศีลหื้อบริสุทธิ์เสมอกับผู้อื่นเนี่ยเป๋นสิ่งตี้ดี แล้วคนจะอยู่ตวยกั๋นได้อย่างสมดุล อย่างมีความสุขนั้นมันจะต้องมีศีลเสมอกั๋น ถ้าศีลบ่เสมอกั๋นเนี่ย ชอบบ่เป๋นไปในตางเดียวกั๋น หุมบ่เป๋นไปในตางเดียวกั๋น เยียะก็บ่เป๋นไปในตางเดียวกั๋น ปฏิบัติก็ไม่เป๋นในตางเดียวกั๋นเนี่ย มันก็จะไปเหลือความเป๋นอยู่ตวยกั๋นได้ดีได้อย่างใด ท่านผู้ฟังเนาะ มันก็แตกบ่แลบ่แจเหมือนกับข้าวนึ่งโดนน้ำนี่กั๋นนะ ข้าวนึ่งโดนน้ำก็แตกบ่แลบ่แจ ไหม้เป๋นเม็ดเป๋นอันนี้ไปหมดนะฮะ อันนี้คือข้อห้า ข้อหก ท่านผู้ฟัง ก๋านมีความเห็นร่วมกั๋นกับคนอื่น ก๋านมีความเห็นร่วมกั๋นกับคนอื่น คือก๋านมีความเห็นพ้องต้องกั๋นต๋ามธรรมวินัย เป๋นเหตุหื้อเกิดความสามัคคีกลมเกลียวกั๋นในก๋านปฏิบัติหน้าตี้ต่างๆ ได้อย่างบ่ขาดตกบกพร่อง บ่มีความเห็นผิดแผกไปจากผู้อื่น จ๋นเป๋นเหตุแห่งความแตกร้าวบาดหมางนะ ยอมรับมติของคนส่วนมาก อันนี้คือก๋านรวมใจ๋อะ มีความกึ๊ดไปในตางเดียวกั๋น มีเป้าหมาย มีวิธีก๋าน มีก๋านกระทำ เป๋นไปในตางเดียวกั๋นนะ มุ่งตรงไปสู่สิ่งนี้เยียะ อย่างนั้นเฮาชาวพุทธเนาะ มีเป้าหมายเดียวคือนิพพาน มุ่งตรงไปสู่นิพพาน อยู่ตี้นิพพาน ทำเพื่อนิพพานนะ ถ้าเป๋นอย่างอี้ปุ๊บ มันก็จะปากั๋นไป ตุ้มปาวกั๋นไป เกื้อหนุนกั๋นไป สนับสนุนกั๋นไปนะ อันนี้คือสาราณียธรรมหกประก๋าน ท่านผู้ฟัง ตี้เอามาฝากหื้อกับท่านผู้ฟังได้ฟังกั๋นในช่วงตี้สองของรายก๋านธรรมาภิวัฒน์ อันเป๋นรายก๋านวิทยุเพื่อก๋านเผยแผ่พระพุทธศาสนา ส่งเสริมก๋านศึกษาและพัฒนาสังคม ซึ่งฮับผิดชอบโดยอาตมาภาพ พระสาธิต ธีระปัญโญ ผู้อำนวยการสถาบันธรรมาภิวัฒน์ สถาบันเพื่อเผยแผ่พระพุทธศาสนา ส่งเสริมการศึกษาและพัฒนาสังคม รายการนี้ออกอากาศทุกวันอังคารในสองช่วงเวลา คือตี 4 ไปจนถึงตี 5 ช่วงนึ่ง แล้วก็ตี 5 ไปจนถึง 7 โมงเมื่อเจ๊าช่วงนึ่ง ออกอากาศผ่านตางสถานีวิทยุในเครือข่ายสถานีวิทยุคลื่นสีขาวเพื่อชาวประชา หลายคลื่นหลายสถานีในแปดจังหวัดภาคเหนือตอนบนนะฮะ ออกอากาศผ่านตางเฟซบุ๊กไลฟ์ ซึ่งเป๋นไลฟ์สดของท่านอาจารย์พระครูอภิวัฒนวิกรมของวัดฝายหิน ซึ่งออกทั่วโลกนะฮะ ในอินเทอร์เน็ต วันก่อนเนี้ย โยมมันโทรมาจากกรุงเทพฯ มาบอกว่า โอ้ ฟังพระอาจารย์อยู่เน่อ คือเป๋นคนเมือง อยู่กรุงเทพฯ แล้วก็ไปประชุมเครือข่ายพระสงฆ์ คณะนักจัดรายการวิทยุตี้เวียงป่าเป้าถ่าแล้วนะ มีหลวงพ่อรูปนึ่งก็บอกว่า โยมเปิ้นฟังอยู่ตี้ภาคใต้ปู้นนะ แล้วก็โยมหลวงพ่อเปิ้นก็ถามว่า โยมฟังฮู้เรื่องก่อนะ ก็ฟังฮู้เรื่องอยู่นะ ฟังออกพ่องนี่นะ แล้วก็นี่คือความไปไก๋ของอินเทอร์เน็ต เป๋นประโยชน์นะฮะ เป๋นประโยชน์สำหรับก๋านใจ๊เผยแพร่ธรรมในอินเทอร์เน็ตนะฮะ แล้วก็บันทึกเทปเอาไปออกอากาศผ่านตางสถานีวิทยุเพื่อการศึกษาและพัฒนาอาชีพ R Radio Network FM 99.50 เมกะเฮิรตซ์ ของวิทยาลัยเทคนิค กฟผ. แม่เมาะ ในวันศุกร์ ตั้งแต่ 8 โมงไปจนถึง 10 โมงเกิ่งนะฮะ แล้วก็ไปออกผ่านตางยูทูบของอาตมาภาพพระสาธิต ธีระปัญโญ ตางเฟซบุ๊กของอาตมาภาพพระสาธิต ธีระปัญโญ แล้วก็เพจเฟซบุ๊กของสถาบันธรรมาภิวัฒน์ ซึ่งสามช่องทางสุดท้ายตางหลังนี้ ท่านผู้ฟังสามารถไปติดต๋ามรับฟังย้อนหลัง ไปก๊อปปี้ลิงก์ ไปคัดลอกลิงก์ ส่งแชร์เอาไปหื้อกับญาติธรรมทั้งหลาย หื้อได้ยินได้ฟังกั๋นได้แถมตวยนะฮะ ก็ก่อนตี้จะเปิดสายหื้อท่านผู้ฟังตี้ฟังอยู่ตางบ้าน อาจจะได้โทรเข้ามาร่วมอู้ร่วมเอ่ยกั๋น ต๋อนนี้บ่ได้เปิดสายเตื้อเน่อนะฮะ ฟังโทรมาเตื้อ ก็จะทบทวนสารานิยธรรมหกประก๋าน หื้อท่าน ผู้ฟังได้ฟังกั๋นแหมสักหน้อยนึ่งก่อน แล้วก็จะเปิดสาย และถ้าผู้ฟังตี้ฟังอยู่ตางบ้านได้โทรเข้ามาถามปัญหา โทรเข้ามานะ อู้เอ่ยกั๋นนะ มาเช็คเถิงอากาศว่าตี้ไหนเป๋นอย่างใดพ่อง มาเช็คเถิงสภาพอากาศ มาหื้อก๋ำลังใจ๋กั๋น มาถามกำถามกั๋น มาฮ่วมอู้ฮ่วมเอ่ยกั๋นนะฮะ วันนี้จะหื้อเวลาท่านผู้ฟังโทรเข้ามานักหน้อย เพราะว่าหลายคนจ่มนะ บอกว่าโทรเข้ามาบ่ค่อยติดพระอาจ๋ารย์ เพราะว่าเปิ้นฟังกั๋นนัก โทรกั๋นมาหลายสายกั๋นเลยทีเดียวเองนะ เพราะฉะนั้นพระอาจ๋ารย์ถ้าเปิดสายหื้อมันนักกว่านี้หน้อยเดียวก็จะมีเวลาโทรได้มาอู้กั๋น อาตมาก็บอกว่า ได้จะเปิดสาย ใจ๊เวลานักขึ้นแหมหน้อยนึ่ง แล้วก็เวลาโทรเข้ามาเนี่ย โทรเข้ามาบ่ติดก็จะไปท้อ เฮาก็กึ๊ดเติงหาพระพุทธเจ้าต๋อนตี้เปิ้นฝึกนะ วิริยะบารมีคือความเพียรน่ะ ความพยายามอะนะ เฮาก็บำเพ็ญนะ วิริยะบารมี คือความพยายามไปตวยในตั๋วนะ บ่ติดเตื้อนี้ ก็ติดเตื้อหน้านะ มันเป๋นอย่างนั้นลอ อย่าไปละความพยายามเนาะนะฮะ ทวนก่อน ท่านผู้ฟัง สารานิยธรรมนี้เป๋นธรรมตี้เป๋นตี้ตั้งแห่งความระลึกเถิงกั๋น ผู้ประพฤติธรรมเหล่านี้เนี่ยย่อมเป๋นเหตุหื้อระลึกเถิงความดีตี้ทำต่อกั๋น เป๋นตี้เคารพนับถือของผู้คน แล้วก็สมานสามัคคีกลมเกลียวกั๋นในหมู่ในคณะได้นะฮะ มีอยู่หกอย่างเนาะ สารานิยธรรมเนี่ย นึ่ง ก๋านเข้าไปตั้งกายกรรมประกอบด้วยเมตต๋า คือทำอะไรด้วยเมตต๋า รวมไปจนเถิงความเป๋นคนใจ๋กว้าง จ้วยกิจกรรมก๋านงาน ทำกิจธุระของคนอื่นตวยนะฮะ อันตี้สองคือก๋านเข้าไปตั้งวจีกรรมประกอบด้วยเมตต๋า กำอู้นะ ปากเป๋นบุญ อู้แต่เรื่องดี อู้แต่เรื่องสร้างสรรค์ อู้แต่เรื่องสมัครสมานสามัคคีนะ อันเนี้ยเปิ้นฮ้องว่าปากดีของแต๊ จะไปเยียะปากดีนะ เห็นหลายคนว่าอย่างนั้น อันเนี้ยปากดีแต๊นะ อู้ดีนะฮะ อู้ดี อู้เป๋นประโยชน์ อันตี้สาม ก๋านไปตั้งมโนกรรมประกอบด้วยเมตต๋า คือจิตกึ๊ดดี กึ๊ดแต่เรื่องดี กึ๊ดแต่เรื่องสร้างสรรค์ บ่พยาบาท บ่ปองร้ายใผ บ่อาฆาตมาดร้ายใผนะ บ่ไปอิจฉาริษยาใผนะ เฮาก็ตั้งจิตเฮาหื้อเป๋นกุศล หันเปิ้นได้ดีก็อนุโมทนานะ หันเปิ้นได้บ่ดีก็เอ็นดูสงสารนะ อันเนี้ยเป๋นจิตตี้เมตต๋า บ่ใจ้ว่าเปิ้นได้ดิบได้ดีเดียว มันก็เป๋นก๋านฝึกอะ หื้อเป๋นคนตี้หื้อนะ เป๋นคนตี้แบ่งปัน เป๋นคนตี้เกื้อกูล อย่างตี้อาตมาภาพเล่าหื้อฟัง ป๋าตั๋วเดียวอย่างเงี้ย อย่างใดหื้อกิ๋นได้เมินนะ บางคนก็บอกเอาไปเยียะกิ๋นส้ม ป๋าส้ม บางคนก็เอาไปตากแดด ตากแดด เอาไปแป๋งแดดเดียว บางคนก็เอาไปเยียะฮ้ายนะ แต่ตี้แต๊ๆ ก็คือเอาไปแบ่งปี้แบ่งน้อง แบ่งคนข้างบ้าน มันก็จะได้ปิ๊กมาแถมนะ แถมอันนึ่งคือก๋านฮักษาศีลหื้อบริสุทธิ์เสมอกับคนอื่น ศีลธรรมเป๋นเบื้องต้นก็คือศีลห้า นี่เป๋นมนุสธรรม เป๋นศีลตี้คนต้องปฏิบัติ เพื่อหื้อเฮาอยู่กับกลุ่มกับคณะได้อย่างมีความสุข บ่ได้ไปเบียดเบียนกั๋นนะ เพราะฉะนั้นกฎกติกามารยาทระเบียบสังคม รัฐธรรมนูญอะหยังต่างๆ ตี้มันมีมาเนี่ย เอาไว้หื้อเป๋นข้อปฏิบัติ เฮาก็ปฏิบัติต๋ามนั้นนะฮะ อันสุดท้าย ก๋านมีความเห็นร่วมกับคนอื่น คือเห็นต๋ามทำนองครองธรรม เห็นถูกต้องต๋ามทำนองครองธรรมนะ หื้อมันเสมอกับความคิดเห็น มีเป้าหมายเดียวกั๋น มีวิธีก๋านเดียวกั๋น เป๋นไปในตางเดียวกั๋นนะ มันจะไปตวยกั๋นได้ ถ้าแตกบ่แลบ่แจก็อย่างตี้บอกอะ เหมือนกับข้าวนึ่งถูกน้ำ หันก่อ เละแหลวไปหมดเลย บ่เป๋นชิ้น บ่เป๋นอันนะ อันนี้คือสารานิยธรรม ธรรมตี้ทำหื้อเกิดความเจริญก้าวหน้า เกิดความระลึกนึกถึง เกิดความสมัครสมานสามัคคีกั๋นในหมู่ในคณะนะฮะ ต๋อนนี้ได้เวลาเปิดสาย หื้อต้านผู้ฟังตี้ฟังอยู่ตางบ้าน ได้โทรเข้ามา ร่วม ร่วมเอ่ยกั๋น ได้โทรเข้ามาร่วมแสดงความคิดความเห็นกั๋น เรียนเชิญเจริญพร ได้โทรเข้ามาตี้เบอร์ 064 125 4122 เบอร์ 064 125 4122 เรียนเชิญเจริญพร ได้โทรเข้ามา ร่วม ร่วมเอ่ยกั๋น ได้โทรเข้ามาร่วมแสดงความคิดความเห็นกั๋น ตะกี้มีสายโทรเข้ามาสายนึ่งนะ บ่ได้ฮับสักกำนะฮะ โทรเข้ามาใหม่เน่อคุณโยมเน่อ ตี้เบอร์ 064 125 4122 พอดีมีสายเข้ามาสายนึ่ง อ๋อ หลุดไป เวลาต้านผู้ฟังโทรเข้ามาก็อู้กั๋นคนน้อยคนน้อยนะ เพราะว่าเฮาแบ่งเวลาหื้อกับคนอื่น ตี้เปิ้นจะโทรเข้ามาตวยนะ มีสายโทรเข้ามาสายนึ่ง เดี๋ยวฮับสายนี้ก่อน เปิ้นจะว่าจะใดพ่อง เจริญพร ไหว้สาต้านพระอาจ๋ารย์ อ้าว สาธุ โยมป้อเมืองน่านนะ ครับ ติดต๋ามฟังแต่เจ๊าครับ ในวันนี้เนาะ เทศน์มีสาระประโยชน์นักหนาครับ ตั้งแต่ช่วงตี้ 1 แล้วเนาะป้อเนาะ ครับ ฟังเสียงดังฟังชัดดีครับ ชัดเจนดี โอ้ สาธุ ได้เข้าใจ๋เรื่องปี๋ใหม่เมืองแล้วเนาะป้อเนาะ ครับ ครับ ปี๋นี้มันล่องวันตี้ 13 กับ 14 แต่ครับ อัน 14 โยมป้อ 14 15 16 นะ ครับ มันก็จะเป๋นอย่างอี้แหม ประมาณสัก 20 25 26 ปี๋นะ แต่ว่า ครับ ครับ เฮาก็เอาความสะดวกของเฮาว่า ถ้าจะสะดวก 13 14 15 ก็ได้ แน่ ครับ สะดวก ครับ 14 15 16 ก็ได้ ครับ ปฏิทินบ่ตัดกั๋นเนาะครับเนาะ แม่นละ แม่นละ มันแต่ ครับ ครับ เพราะว่าปฏิทินตางราชก๋านมันแหมอย่างนึ่ง แล้วก็ของคนเมืองมันแหมอย่างนึ่ง ครับ แต่เฮาก็ปฏิบัติต๋ามความเหมาะสมโยมป้อ ต๋ามสบายของเฮา ครับ เออ ครับ สาธุ อนุโมทนาบุญ อาจ๋ารย์ครับเนาะ ก๋ำลังใจ๋เน่อครับ สาธุ มีสุขอายุหมั้นยืนยาว สวัสดีปี๋ใหม่เมืองครับ สาธุ โยมป้อ อนุโมทนา ครับ สาธุ ไหว้สาครับ เจริญพรนะ คุณโยมป้อหนานประเสริฐ โทรมาจากอำเภอนาน้อย จังหวัดน่านนะ โทรเข้ามานะ บอกว่า เออ ปฏิทินของตางราชก๋านเนี่ย กับปฏิทินคนเมืองมันคนละอย่าง แล้วก็อวยพรอวยชัยมา อนุโมทนาบุญกับโยมป้อตวยเนาะ วันนี้มีสายตี้สองโทรเข้ามา เดี๋ยวฮับสายนี้ก่อน เอาสายหลุดไปคุณโยม โทรเข้ามาใหม่เนาะ ตี้เบอร์ 064 125 4122 เบอร์ 064 125 4 สายนึ่ง เดี๋ยวฮับสายนี้ก่อน เปิ้นจะว่าจะใดพ่อง เจริญพร กราบนมัสก๋านเจ้า สาธุ เจริญพร โยมแม่แนะนำตั๋วหน้อย เจ้า แม่ลาพร บ้านป่างิ้ว เวียงป่าเป้า จังหวัดเจียงฮายเจ้า โอ้ สาธุ สัญญาณชัดเจนเนาะแม่เนาะ เจ้า ชัดเจนเจ้า อันสัญญาณชัดเจน แล้วก็อากาศโดยโยมแม่เป๋นอย่างใดพ่อง อากาศสบายดีเจ้า บ่ฮ้อนบ่หนาวเจ้า เออ เหมาะ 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 สบาย สบายเนาะ ถ้ามันเป๋นอย่างอี้ตลอดวันค่ำก็น่าจะดี เจ้า จะได้เย็น อนุโมทนาบุญกับโยมแม่ตี้ติดต๋ามฮับฟัง แล้วก็ตี้โทรเข้ามาหื้อก๋ำลังใจ๋กั๋นเนาะ เจ้า สาธุ เจ้า สาธุ สาธุ เจริญพรนะ สายแรกจากเมืองน่าน สายตี้สองจากเจียงฮายนะ เรียนเชิญเจริญพร วันนี้เปิดโอกาสนะ ญาติโยมโทรเข้ามากั๋นนักกั๋นหลาย 1 ชั่วโมงเต๋มๆ นะฮะ ตี้เบอร์ 064 125 4122 ฟังแล้วจะไปลืมโทรมาเนาะ พอดีมีสายโทรเข้ามาสายนึ่ง เดี๋ยวฮับสายนี้ก่อน เปิ้นจะว่าจะใดพ่อง เจริญพร ไหว้สาพระอาจ๋ารย์ นี่แม่โทรมาจากบ้านห้วยกานนะเจ้า อ๋อ สาธุแม่สายทอง บ้านห้วยกาน บ้านห้องละปูน โอ้ สาธุนะ ชัดเจนดีนะเจ้า ฟัง 98.75 โอ้ สาธุ เจริญพร อนุโมทนาบุญกับโยมแม่สายทอง เจ้า เพื่อก๋ำลังใจ๋พระอาจ๋ารย์นะเจ้า สาธุ ได้ก๋ำลังใจ๋จัดหนัก อนุโมทนานะ แม่สายทองจากละปูนนะ สามจังหวัดแล้วนะ โทรเข้ามาร่วมอู้ร่วมเอ่ยกั๋น โทรเข้ามาร่วมแสดงกำกึ๊ดกำแหนกั๋น พอดีมีสายเข้ามาสายนึ่ง เดี๋ยวฮับสายนี้ก่อน เปิ้นจะว่าจะใดพ่อง เจริญพร เจ้า กราบไหว้สาเจ้า ท่านพระอาจ๋ารย์ อ๋อ เจ้า เมืองปานเน้อ สาธุ มาแล้วตี้เมืองปาน อากาศเป๋นใดพ่องโยมแม่ตี้เมืองปานต๋อนนี้ อากาศดีเจ้า บ่ฮ้อนบ่หนาวเจ้า สบายสบายเนาะ ดีเลย โอ้ เจ้า ดีดี สาธุ อันฟังเรื่องปี๋ใหม่เมืองก่อโยมแม่ เจ้า แม่ก็ เวลานั้นแม่สวดมนต์ อ๋อ แม่ก็เปิดฟังไปตวย เออ ขนาดก็ฮู้กำฮู้กาว่าเป๋นผู้เจ้าพระอาจ๋ารย์ก็เกยเอามาอู้อยู่เนาะ ทุกปี๋ ทุกปี๋เนาะ มาทวนแหม เจ้า ก็เกย กำ ก็จับใจ๋ความได้อยู่เก่าเจ้า โอ้ สาธุ อนุโมทนาบุญโยมแม่ สาธุเน้อ โยมแม่เน้อ เจ้า สาธุ แม่ว่าทุกอย่างนี่ ถ้าว่าบางทีความหวังดีของเฮาก็ก๋ายเป๋นความหวังฮ้ายก็มีเนาะเจ้าเนาะ คนอื่นเขามองอะนะ เออ เจ้า จับบางคน แต่บางคนเขาเนี่ยดีแต๊ เนี่ยมันสุดเนี่ยใครเนี่ยหยัง มันเป๋นอย่างนั้น เจ้า แม่นอะ ความจริงกะอันเป๋นน้ำธรรมคำสอนของพระพุทธเจ้าเนี่ย เฮาก็เอาไปอธิบาย เพราะว่าครอบครัวมันมีปัญหานักเนาะ กลับก๋ายเป๋น เป๋นฮ้ายไปอะเจ้า เออ แตนตี้จะดีจะงามก็มาสูนหยังข้า ยังมาบอกข้าหยังอี้เนาะ เจ้า เจ้า แม่นแล้วเจ้า ก็ถือว่าเฮาทำหน้าตี้แล้วนะ ทำความดีแล้ว เจ้า มันจบตั๊ดนี้ละ ส่วนเปิ้นจะเป๋นอย่างใดก็เรื่องของเปิ้น จริง เป๋นอย่างนั้นนะ เจ้า เป๋นอย่างนั้น ถ้าเฮาไป เจ้า อันเอาไปตวยผ่อเอาหยังนี่มันก็จะตุ๊กข์ แต่เฮาเตสน์ เฮาบอก เฮาแนะนำไปละ เออ ส่วนเปิ้นจะปฏิบัติบ่ปฏิบัติก็เรื่องของเปิ้น แล้วเปิ้นจะว่าอย่างใดก็เรื่องของเปิ้น อย่างเงี้ยเฮาจะได้สบายใจ๋ เจ้า คนใก้ตั๋วมันได้ญาติกั๋นเจ้า อ๋อ สาธุ บ่เป๋นหยัง ถือว่าเฮาได้ทำหน้าตี้แล้ว เจ้า สาธุ สาธุ เจ้า เจริญพร เป๋นก๋ำลังใจ๋เน่อ สาธุ เจ้า นะ ปี้น้องจากลำปางนะ สาธุนะ แจ้ซ้อน ลำปางนะ อำเภอเมืองปาน จังหวัดลำปางนะ วันนี้โทรเข้ามากั๋นหลายจังหวัด เรียนเชิญเจริญพรเน่อ ตี้เบอร์ 064-125-4122 เบอร์ 064-125-4122 พอดีมีสายเข้ามาสายนึ่ง เดี๋ยวฮับสายนี้ก่อน เปิ้นจะว่าจะใดพ่อง เจริญพร ไหว้สาเจ้า ท่านอาจ๋ารย์ แม่อุ๊ยอิ่น อยู่แม่สาดสะเมิง ฟังท่านอยู่นะเจ้า สาธุ ปี้น้องเจียงใหม่มาแล้ว อำเภอสะเมิงนะ อากาศ สงกรานต์ปี๋ใหม่นะ วัดตี้แม่อุ๊ยเขานี่เปิ้นถืออันเก่าเน่อ วันตี้ 13 นะ ขันล่องนะ 13 14 15 เนาะ พยาวันอยู่นะเจ้า เออ บ่เป๋นหยังแม่ เอาต๋ามสะดวก เอาต๋ามสบาย เจ้า เปิ้นเอาอย่างเดิมอยู่แล้วเนาะ บ่เป๋นหยัง เจ้า ใค่เหมาะ สาธุ สาธุ เจริญพรนะ ใค่ชอบอันไหน ใค่เยียะได้อย่างใด ต๋ามพื้นตี้ ต๋ามท้องถิ่นนั้นๆ ก็เยียะไปนะ แต่ว่าอู้เถิงหลักก๋านบ่ได้ว่า 14 15 16 นี่มันถูกต้อง อี้บ่ได้นะฮะ แต่ว่า เอ้ย เถิงแม้มันจะถูก แต่มันเหมาะกับวันหยุดนะ อี้เนาะ เฮาจะเอา 13 14 15 เนี่ยก็ได้ บ่มีปัญหา พอดีมีสายเข้ามาแหมสายนึ่ง เดี๋ยวฮับสายนี้ก่อน เปิ้นจะว่าจะใดพ่อง เจริญพร ครับผม ครับพระครูครับ เจริญพร ครับผม พ่อพัชราครับ อ๋อ สาธุ จ๋ำได้ โยมป้อจ๋ำได้ สัญญาณชัดเจนดีเนาะ ชัดเจนแจ่มใสดีครับ โอ้ สาธุ อนุโมทนาบุญตี้ติดต๋ามฮับฟังกั๋นเน่อโยมป้อเน่อ นะ สาธุ สาธุ ครับ เจริญพร นะ ป้อพัดแก้วล่า อันเมืองลี้ ละปูน นะ โทรเข้ามาร่วมอู้ร่วมเอยกั๋น โทรเข้ามาร่วมแสดงกำกึ๊ดความเห็นกั๋น พอดีมีสายเข้ามาแถมสายนึ่ง เดี๋ยวฮับสายนี้ก่อน เปิ้นจะว่าจะใดพ่อง เจริญพร ฮัลโหล สาธุ โยม เจ้า โชคดีเต๊วันนี้หรอ โยมแม่แนะนำตั๋วน้อย ฮะ โยมแม่แนะนำตั๋วน้อย แม่อยู่อำเภอเถินเพ่ อ๋อ สาธุ ฟังตลอดเจ้า สัญญาณชัดเจนนี่เนาะแม่เนาะ เจ้า สัญญาณชัดเจนดี อ๋อ วันนี้ฟังเรื่องปี๋ใหม่เมืองก่อ ได้ฟังก่อ ฟังก้า ฟังก้า อ๋อ ชัดเจนแล้วเนาะ ปี๋ใหม่เมืองนี่เนาะ ชัดเจนเจ้า สาธุ แล้วก็จะสรุปใจความได้เนาะท่านเนาะ โอ้ สาธุ อนุโมทนาบุญกับโยมแม่เน่อ เจ้า สาธุ สาธุ เจ้า เจริญพรปี้น้องเมืองเถินลำปางนะ โทรเข้ามาร่วมอู้ร่วมเอยกั๋นนะ ฟังกั๋นนักเน่อปี้น้องตางลำปางนี่นะ ท่านไหนตางใดฟังอยู่นะ บ่ว่าจะเป๋นจังหวัดไหน พดแถวกรุงเทพฯ ปู๊นนะ เปิ้นฟังตางเฟซบุ๊กนะ ไลฟ์สดของอาจ๋ารย์พระครูอภิวัฒนวิกรม แล้วก็ของท่านอาจ๋ารย์พระครูสมุวิศวัตร วรกิจโจ นะฮะ พอดีมีสายเข้ามาแถมสายนึ่ง เดี๋ยวฮับสายนี้ก่อน เปิ้นจะว่าจะใดพ่อง เจริญพร ไหว้สาเจ้าพระอาจ๋ารย์ อ๋อ สาธุ แม่หลงบ้านบวก เมืองลี้ ละปูน เจ้า แม่นละ ฟังอยู่เจ้าละ อ๋อ ได้ฟังเรื่องปี๋ใหม่เมืองแล้วเนาะ เจ้า เจ้า โอ้ ชัดเจนเนาะ นะ ต้องอนุโมทนาบุญกับแม่หลง เจ้า ตี้ติดต๋ามฮับฟังกั๋นเน่อ อำเภอลี้ วิทยา 13 มา เออ บ่เป๋นหยัง เอาต๋ามสะดวก ต๋ามชุมชนสังคมเปิ้นว่าเนาะ นะ เจ้า เจ้า สาธุ สาธุ เจริญพ ร เจ้า ไหว้สาเจ้า สาธุนะ แม่หลงบ้านบวก เมืองลี้ ละปูนนะ โทรเข้ามาบอกว่า เออ เมืองลี้เปิ้นก็เอา อ่าน 13 14 15 เนี่ย ตี้จริงปฏิทินราชก๋านมันเป๋นอย่างนั้น วันหยุดราชก๋านก็เป๋นอย่างนั้นตวย นะฮะ พอดีมีสายเข้ามานั่นสายนึ่งนะ เดี๋ยวฮับสายนี้ก่อน เปิ้นจะว่าจะใดพ่อง เจริญพร เจ้า กราบไหว้สาเจ้า ท่านพระอาจ๋ารย์ เป๋นแม่สุแก้ว ศิลาพร ศรีเตี้ย บ้านโฮ่ง ละปูนเน่อ ติดต๋ามต้านพระอาจ๋ารย์มาได้เถิงสองช่วงแล้วเจ้า โอ้ สาธุ สัญญาณชัดเจนดีเนาะ ชัดเจนดีเจ้า ขึ้น 98.75 ไว้ฮดสองฝาก ชัดเจนเลยเจ้าต้านพระอาจ๋ารย์ โอ้ สาธุ อันได้ฟังเมื่อเจ๊านี้ปอจะเข้าใจ๋เรื่องปี๋ใหม่เมืองเนาะ น่ะ เจ้า ตางบ้านศรีเตี้ย ศรีลาภรณ์ ศรีเจริญ ศรีปทุม 44 54 นี่นะ เปิ้นฟังกั๋นนะคะ ทุกหลังคาบ้านเลยเจ้า โอ้ สาธุ เดี๋ยวมีเวลาจะไปแอ่วอยู่นะ เจ้า กราบไหว้สาเด้อ สาธุ ต้านพระอาจ๋ารย์ สาธุ เจริญพร สาธุ สาธุเจ้า สาธุนะ โยมจากศรีเตี้ยนะ บ้านโฮ่ง ละปูนนะ โทรเข้ามา ฮ่วมอู้ฮ่วมเอยกั๋น บอกว่าตี้ปูนเปิ้นฟังกั๋นนักเน่อ สามสี่ศรี ห้าศรีนี่นะ หมู่บ้านเปิ้นนะ เอ้เนาะ ต้องอนุโมทนาบุญกับปี้น้องตังปูนเน่อ ตี้ติดต๋ามฮับฟังกั๋น พอดีมีสายเข้ามาสายนึ่ง เดี๋ยวฮับสายนี้ก่อน เปิ้นจะว่าจะใดพ่อง เจริญพร ครับ ไหว้สาครับ พระอาจ๋ารย์ครับ อ๋อ สาธุ มาแล้วป้อวิน จะต้านป้อก็ฟังลุดๆ ลอยๆ วันปี๋ใหม่ไปทำธุ ลุกไปทำธุระอะครับ อ๋อ ก็มันปกติเนี่ยมัน 13 14 15 อีเนาะ นะ อ๋อ เอาเหมือน เอาเหมือนเดิมเนาะ แต่ทีนี้เนี่ย โดยระบบตี้มันถูกต้องเนี่ย มันวันตี้ 14 15 16 นะ ครับ แต่ว่า อ๋อ ปฏิทินของคนภาคกลางมันบ่เปลี่ยน มันก็ต๋ามนั้นน่ะ แต่ว่าเฮาก็เอาต๋ามสะดวกนี่นะ ครับ ครับ เอาต๋ามสะดวกว่าตี้พื้นตี้ว่าเอาตังไหนวันใดก็ได้อีเนาะ นะ เพราะว่ามันทำความดีโลกวันนั้นน่ะ 13 14 ครับ 15 มันก็ทำดีก็ดีหมดอะก่ะ บ่ใจ้เป๋นวันเสีย เออ ก็เอาจะเก่า เฮาเกยทำมาเนาะ ได้จะเปลี่ยนได้หมดเนาะ มันแม่นแหม 20 กว่าปี๋ปู้นน่ะ จะเป๋น 13 14 15 นะ ครับ แต่ว่าเฮาก็เอา ครับ ไปต๋ามนั้นน่ะ ต๋ามสภาพพื้นตี้เนาะโยมป้อเนาะ นะ ครับ โอ้ สาธุ อนุโมทนาบุญกับโยมป้อเน่อ ครับ สาธุ ครับ เจริญพร ป้อวินนะ โทรมาจากเจียงฮาย เวียงป่าเป้านะฮะ ก็เหลือเวลาแหมประมาณ 40 กว่านาทีนะผู้ฟังนะ แหมจัดหลายสายนะ ตี้เบอร์ 064 125 4122 เบอร์ 064 125 4122 หันตะกี้มีอยู่ประมาณสักเจ็ดแปดสายตี้โทรเข้ามาแล้วบ่ฮับ โทรเข้ามาแล้วบ่ได้ฮับเนาะ ก็เรียนเชิญเจริญพรโทรเข้ามาใหม่เน่อ ตี้เบอร์ 064 125 4122 มีสายเข้ามาแถมสายนึ่ง เดี๋ยวฮับสายนี้ก่อน เปิ้นจะว่าจะใดพ่อง เจริญพร อ๋อ ไหว้สาค่ะอาจ๋ารย์ โทรจากสบปราบค่ะ โอ้ อำเภอสบปราบ ลำปางเนาะ ค่ะ ฝนยังบ่ตกเลยค่ะ สบปราบอะ ฮ้อนเนาะ ลำปางตกก่อค่ะ อันในแม่เมาะนี่ต๋อนนี้เนี่ย มันครึ้มๆ มาหลายวัน ตกก็ตกน้อยเดียวคุณโยม อ๋อ ต้นสบปราบบ่มีฝนเลยค่ะ เป๋นตี้คอยตี้อื่นตี้ไก๋ เปิ้นปอน้ำท่วมนะ เจียงใหม่ปู้นนะ อ๋อ มันตกเจียงใหม่เจียงฮายปู้นหมดเลยค่ะ เออ นั่นนะ บ้านเฮาบ่ตก แต่ก็น่าจะมีมาสักวันนึ่ง เพราะมันตั้งเค้ามาเนาะ นะ แต่มันหนาวอยู่นะคะ เอา อากาศเย็นอยู่เนาะ นะ ค่ะ อำเภอสบปราบ อันเปิ้นฟังกั๋นนักกั๋นหลายก็บ่ฮู้เน่อ ก็บ่ฮู้นะค่ะ อ๋อ ติดต๋ามฮับฟังคนเดียวเนาะ นะ ลองถามไปกาด ลองถามปี้น้องผ่อกาว่าฟังกั๋นก่อ อี้เนาะ เอาละ สาธุอนุโมทนาบุญกับคุณโยมตี้โทรเข้ามาเน่อ เจ้า ไหว้สาค่ะ สาธุ สาธุ ปี้น้องสบปราบนะ อยู่ลำปางนะ ฟังกั๋นต้องอนุโมทนาบุญตวยนะ ตี้ญาติโยมติดต๋ามฮับฟังแล้วก็ตี้โทรเข้ามานะฮะ พอดีมีสายเข้ามาแหมสายนึ่ง เดี๋ยวฮับสายนี้ก่อน เปิ้นจะว่าจะใดพ่อง เจริญพร ไหว้สาเจ้า พระอาจ๋ารย์ มาแล้วแม่จันเรือนสาย สาธุ เอ้ย เอาไปวันงานปู้นเน่อ ปัจจัยน่ะ ได้เลยโยมแม่ เตรียมมาวันนั้นได้เลยโยมแม่ จะได้เอามาถวายประเคนถวายพระนะ หนึ่งรูปสามคนก่ะ สามคนแท็กทีมกั๋นเอามาเกน เจ้า ต้องอนุโมทนาบุญ ต๋อนนี้ก็ระดมทุนเรื่อยๆ เผื่อเถิงปันอั้นก็น่าจะได้ครบละนะ กึ๊ดว่านะ มันไก๋อยู่นะ แม่น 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 ก็น่าจะได้อยู่เนาะ นะ เจ้า อนุโมทนาบุญกับโยมแม่เน่อ เจ้า ชัดเจนดีเจ้า สาธุ เจริญพร แม่จันเรือนใส เวียงต้ากาน สันป่าตอง เจียงใหม่ นะ เปิ้นฮ่วมเป๋นเจ้าภาพปัจจัยถวายพระ สามคนเปิ้น นะ หนึ่งรูป 2,000 บาท ต้องอนุโมทนาบุญตวยนะ เปิ้นบอกว่าจะเอาไปวันงานเน่อ วันตี้ 17 สิงหาคม 2565 ต้องอนุโมทนาบุญเนาะ พอดีมีสายเข้ามาแถมสายนึ่ง เดี๋ยวฮับสายนี้ก่อน เปิ้นจะว่าจาใดพ่อง เจริญพร เจริญพร ไหว้สาเจ้า อ๋อ แม่ สาธุ แม่อำเภอจอมทอง อ๋อ เนี่ย ตี้ว่าก๋านแล้วไปเนี่ยแม่โทรบ่ตาเปื้อเจ้า สาธุ อังคารนี้โทรได้ติดแล้วเนาะโยมเนาะ นะ เจ้า เจ้า สัญญาณชัดเจนเนาะ เจ้า สัญญาณชัด ฟังตลอด ฟังตลอด เจ้าค่ะ โอ้ สาธุ อนุโมทนาบุญ เจ้า กับปี้น้องเน่อ สา สาธุ เจริญพรนะ เปิ้นบอกว่า เจ้า สาธุนะ ปี้น้องบนดอย อยู่อำเภอจอมตองนะ ฟังตลอดนะ แต่อังคารตี้แล้วเนี่ย โทรเข้ามาบ่ตันเปิ้นสักกำนะ วันนี้เปิดสายใจ๊เวลาเยอะ 1 ชั่วโมงนะฮะ โทรเข้ามาเลยท่านผู้ฟังนะ ติดแน่นอนตี้เบอร์ 064 125 4122 เบอร์ 064 125 4122 พอดีมีสายเข้ามาสายนึ่ง เดี๋ยวฮับสายนี้ก่อน เปิ้นจะว่าจาใดพ่อง เจริญพร เจ้า ไหว้สาเจ้า โยมแม่บัวคำ ผู้จาง แม่หมอลองเจ้า โอ้ สาธุ โยมแม่ สัญญาณชัดเจนดีเนาะ ชัดเจนเจ้า คือห้องกองฟังเจ้า โอ้ อนุโมทนาบุญตี้ติดต๋ามฮับฟังกั๋นเน่อโยมแม่เน่อ เจ้า ฟังพระอาจ๋ารย์เสมอเจ้าแล้วเน่อ โอ้ สาธุ ได้ฟังเรื่องปี๋ใหม่ตวยเนาะ น่ะ เจ้า โอ้ สาธุ จื้นใจ๋โยมแม่ อนุโมทนา เจ้า สาธุ ก๋ำลังใจ๋กั๋นนะเจ้า ได้ก๋ำลังใจ๋จัดหนัก สาธุ สาธุ น่ะ โยมแม่โทรมาจากละปูน โทรเข้ามาหื้อก๋ำลังใจ๋กั๋น บอกว่า โอ้ ฟังตั้งแต่เจ๊าแล้วนะ ตั้งแต่ปี๋ใหม่เมืองปู้นน่ะ ช่วงแรกนะ เพราะว่ารายก๋านนี้มีสองช่วง ตี๋ 4 ตี๋ 5 ช่วงตี้ 1 แล้วก็ตี๋ 5 เกิ่งจ๋นเถิง 7 โมงแม่เจ๊าเนี่ยเป๋นช่วงตี้ 2 นะฮะ วันนี้มีสายเข้ามาสายนึ่ง เดี๋ยวฮับสายนี้ก่อน เปิ้นจะว่าจาใดพ่อง เจริญพร กราบไหว้สาเจ้า พระอาจ๋ารย์ สาธุ ฟังจากหมู่ 11 ของปอจอมตองเจ้า ชัดเจนดีเจ้า โอ้ ฟังตั้งแต่เจ๊าแล้วเจ้า สาธุ จื้นใจ๋ปี้น้องข่วงเปาจอมตอง อนุโมทนาบุญเน่อ เจ้า ไหว้สาเจ้า สาธุ สาธุ เจริญพร ปี้น้องข่วงเปาจอมตองเจียงใหม่ บอกว่าฟังตั้งแต่เจ๊าปู้นละนะ ได้โทรเข้ามาร่วมอู้ร่วมเอ่ยกั๋น เหลือเวลาแหมประมาณ 40 นาที ท่านผู้ฟัง ได้แหมจัดหลายสาย ตี้เบอร์ 064 125 4122 เบอร์ 064 125 4122 พอดีมีสายเข้ามาสายนึ่ง เดี๋ยวฮับสายนี้ก่อน เปิ้นจะว่าจาใดพ่อง เจริญพร เจ้า ข้าพเจ้า พระอาจ๋ารย์ สาธุ แม่ฟังอยู่ อันโยมแม่แนะนำตั๋วหน้อย คุณแม่ศรีจันทร์ น้ำบ่อหลวงเจ้า โอ้ สาธุ สัญญาณชัดเจนเนาะแม่เนาะ เจ้า ชัดเจนดีเจ้า สาธุ อันฟังสองช่วงหรือว่าช่วงเดียวโยมแม่ ฟังสองช่วงแล้วเจ้า โอ้ สาธุ จื้นใจ๋โยมแม่ อนุโมทนา เจ้า สาธุ สาธุ เจ้า เจ้า สาธุ เจริญพรนะ โยมแม่จากน้ำบ่อหลวง โทรมาบอกว่าฟังสองช่วงเลยเน่อ ตึงช่วงนึ่งช่วงสอง ต้องอนุโมทนาบุญกับโยมแม่ตวย โทรเข้ามาหื้อก๋ำลังใจ๋กั๋น ได้ก๋ำลังใจ๋จัดหนักนะฮะ พอดีมีสายเข้ามาแถมสายนึ่งเนาะ หลุดไป ท่านผู้ฟังโทรเข้ามาใหม่ ตี้เบอร์ 064 125 4122 เบอร์ 064 125 4122 เหลือเวลาแหมจัดหนักนะฮะ โทรเข้ามาได้เลยนะ พอดีมีสายเข้ามาสายนึ่ง เดี๋ยวฮับสายนี้ก่อน เปิ้นจะว่าจาใดพ่อง อ๋อ พอดีสายหลุดไปนะ ญาติโยม พอดีสายหลุดไปจัดหลายสาย โทรเข้ามาใหม่เน่อ เอาละ มีสายเข้ามา เดี๋ยวฮับสายนี้ก่อน เจริญพร ไหว้สาเจ้า อาจ๋ารย์ อ๋อ สาธุ เจริญพร แม่ลิ เนาะ บ้านห้วยทกเนาะ เจ้า โอ้ ฟังอาจ๋ารย์นี่เข้าใจ๋ง่าย สบาย สบายใจ๋เจ้า ฟังแล้วม่วนอกม่วนใจ๋เนาะแม่เนาะ น่ะ โอ้ สาธุ อย่างว่านะกะเจ้า ภูมิอย่างเดียวนะเจ้า เออ แม่นละ เป๋นตี้เปิ้ง เป๋นตี้ตั้ง เป๋นตี้อิง สาธุ อนุโมทนาบุญเน่อ ก๋านฟังอย่างนี้สบายอกสบายใจ๋เนาะ สาธุ ฟังแล้ว จื้อหื้อเปิ้นได้อย่างนั้น เอาฟังแล้วสบายใจ๋ ม่วนใจ๋เนาะ เนาะ แม่น เพราะมันขัดเกลากิเลสตั๋วเก่า เจ้า สาธุเน่อคุณโยมเน่อ เจ้า สาธุ เจ้า ชัดเจนดีนะเจ้า เจริญพร สาธุ เจริญพร เจ้า นะ โยมแม่ลิบ้านห้วยทก บ้านโฮ่ง ละปูนนะ โทรเข้ามาร่วมอู้ร่วมเอ่ยกั๋น โทรเข้ามาร่วมแสดงความคิดความเห็นกั๋น พอดีมีสายเข้ามาแถมสายนึ่ง เดี๋ยวฮับสายนี้ก่อน เปิ้นจะว่าจาใดพ่อง เจริญพร เจ้า ไหว้สาเจ้า สาธุ แม่นวลปากแปงหินเจ้า มาแล้วปี้น้องอันดอยสะเก็ดนะ เจ้า วันแล้วโทรได้ก็ติดอยู่หมดเวลา เปิ้นโทรกั๋นมาหลาย แต่รอบนี้เปิดสายเมินหน้อย โยมแม่ก็เลยได้มีโอกาสได้โทรเนอะ นะ จ้ะ ต้องอนุโมทนาบุญกับโยมแม่ตวยนะ จ้ะ บ้านแม่เขาก็เอาวันอย่างห้าเหรอ เอาเดิมน่ะเหรอ เอาเหมือนเดิมอี้เนาะ นะ ก็เอาอัน จ้ะ ต๋ามความสะดวกของชุมชนโยมแม่ นะ ต๋ามความ จ้ะ สะดวกชุมชน 13 14 15 ก็ได้ 14 15 จ้ะ 16 ก็ได้นะ ตี้จริง 13 14 15 เนี่ย ปฏิทินวันหยุดมันเป๋นอย่างนั้น ก็เลยเอาต๋ามวันหยุดหั้นเนาะ ดีโยมแม่ดี เอาต๋ามสะดวก แต่ละอ่อนเขามาเนาะ มาวันหยุดของเปิ้นเนี่ยเนาะ แม่น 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 ปฏิทินภาคกลางมันบ่เปลี่ยน ก็บ่เป๋นหยัง เฮาก็ปฏิบัติต๋ามนั้นเนาะ นะ จ้ะ สาธุนะโยมแม่ ทำความดีอย่างใดก็ดีหมดอะเนาะ แม่นละ คือวันดีเดือนดีเนี่ยมันเป๋นสิ่งตี้มนุษย์สมมุติขึ้นมา แต่ว่าก๋านทำความดีเนี่ยเป๋นสิ่งตี้มนุษย์ทำ เพราะฉะนั้นถ้าทำวันดี ทำดีวันไหนเวลาไหนก็เป๋นวันดีเวลาดีหมด มันไม่ขึ้นอยู่กับวันเวลาเนาะ นะ จ้ะ โอ้ สาธุเนอะโยมแม่เนอะ เจ้า วันหน้ามาเยียะเนอะ เดี๋ยวเอากาแฟฝากนะ ได้ ได้ ยังบ่หมดเตื้อ เหลือหั้นเกิ่งนึ่งอยู่ เดี๋ยวถ้าใก้หมดก่อนค่อยไปเอา จ้ะ สาธุ สาธุ เจริญพร นะ อันโยมแม่อยู่ดอยสะเก็ดนะ จังหวัดเจียงใหม่ บอกว่า ก๋านทำความดีเนี่ย ตี้จริงมันบ่จ๋ำเป๋นต้องระบุวันเวลา ทำความดีเวลาไหน ทำความดีวันไหนก็เป๋นวันดีเวลาดีหมดอะนะ ตี้จริงวันดีวันเสียเนี่ยมนุษย์มันกึ๊ดขึ้น มันแป๋งกั๋นขึ้นมา นะ เฮาจะเยียะเหียอย่างมันก็บ่เป๋นหยังอะ แต่ว่ามันบางทีชุมชนนั้นเปิ้นว่ามันบ่ดี ไปเยียะบ่ได้ อี่บ่ดายนะฮะ พอดีมีสายเข้ามาสายนึ่ง เดี๋ยวฮับสายนี้ก่อน เปิ้นจะว่าจาใดพ่อง เจริญพร กราบนมัสการครับหลวงป้อ อ๋อ สาธุ เจริญพรป้อหนาน ป้อหนาน จานใจ เจ้าหลวงบ้านห้วยปิง อำเภอทุ่งหัวช้าง จังหวัดลำพูนครับ สัญญาณชัดเจนดีเนาะป้อหนานเนาะ ครับผม ผมก็จะเอาปฏิกรรมตี้อันเก่านะ แต่ตี้ครูบา อย่างว่าครูบาขาวปีอะ ครูบาพิชัยขาวปี ครับ วันตี้ 13 13 14 15 อี้เนาะ เออ ก็ ครับผม ต๋ามความเหมาะสมของชุมชน ชุมชนตังเพก็เปิ้นเอาต๋ามตี้เดิมๆ ของครูบาครับ เออ ต๋ามความเหมาะสมของชุมชนตี้เปิ้นจัดวางกั๋นไว้ดี เพราะว่า ครับผม ทำดี ครับ เวลาไหนก็ดีเวลานั้น ครับผม สาธุ อนุโมทนาบุญกับป้อหนานเนอะ ครับ มีโอกาสก็นิมนต์มาบ้านห้วยปิง พระบาทจอมปิงด้วยพ่องเนอะ ได้ คุณโยมได้ เดี๋ยวหาโอกาสไปเนอะ เดี๋ยวหาโอกาสไปปะปี้น้องแถวปู๊น กราบอาราธนานิมนต์กระแตนะ ได้เลย ได้เลย สาธุ สาธุ ครับ ครับ เจริญพร นะ อนุโมทนาบุญตวย เปิ้นนิมนต์ไปแอ่วไปแหวงหาตวยนะ นะฮะ เดี๋ยวถ้ามีเวลาก่อน เคลียร์ก๋านเคลียร์งานอย่างหลายอย่าง วันนี้หลังจากจัดรายก๋านเสร็จแล้ว 8 โมงก็จะไปประชุมในเวียงวันค่ำนะ ก็เปิดโอกาสหื้อโยมตี้โทรเข้ามาในช่วงหลังจบรายก๋านแล้วเนี่ย โทรเข้ามาประมาณสักเที่ยงเถิงบ่ายเนอะ จะได้อู้เอ่ยกั๋นนะฮะ วันนี้มีสายเข้ามาแถมสายนึ่ง เดี๋ยวฮับสายนี้ก่อน เปิ้นจะว่าจาใดพ่อง เจริญพร กราบนมัสการครับผม อ๋อ สาธุ อาสาป้องกั๋นบรรเทาสาธารณภัยดอยหล่อเนาะ ครับผม นั่นจ้ะ เจริญพร ตั้งด่านวันตี้ 11 เถิง 17 แล้วก็เหมือนเดิมครับ มาเบาแล้วครับ มาคาดเข็มขัดครับ อ๋อ สาธุ เดิมนี่ครับ เรื่องที่ของเมินเนอะ 7 วันอันตรายเนี่ยนะ เห็นว่า 3 เดือนครับ โอ้ ครับ ครับ เห็นว่า 3 เดือนครับ ถ้าหากว่าเมาแล้วขับ หรือว่าอันบ่คาดเข็มขัด ติดคอก 3 เดือนนี่เนาะ ครับผม สาธุ ต้องอนุโมทนาบุญตี้ประชาสัมพันธ์ข่าวอันเป๋นกุศลหื้อกับญาติโยมได้ฟังเนอะ เดี๋ยวนี้เล่นแป้งเล่นหยังบ่ได้เนอะ อาจ๋ารย์เนอะ เล่นแป้งเล่นแบบเล่นอย่างแต่ก่อนๆ เล่นได้ มันจะเยียะเหมือนเดิมบ่ได้ ต้องระมัดระวัง เพราะว่าก๋านแพร่ระบาดของโรคมันยังมีอยู่เนาะ ครับผม ครับผม โอ้ สาธุ แล้วว่า เรื่องปี๋ใหม่เมืองครับ มันต๋ามหลักปฏิทินมันก็ 13 14 15 ครับ แต่ว่ามันเคลื่อนมา มันเคลื่อนมาเมื่อปี๋ ครับ 2556 นะ มาเป๋น 14 15 16 แต่ว่ามันจะเป๋น ครับ 13 14 15 เนี่ย แหมกำนึ่งก็แหมสัก 20 กว่าปี๋ปู๊นนะ อันนี้ต๋ามหลักก๋านของเปิ้นนะ ต๋ามตี้ล้านนาเฮามัน 13 14 15 นะครับ บ่ใจ้ ล้านนาแต๊ๆ เนี่ยคือ 14 15 16 นะ ก่อนหน้านั้นคือ 13 14 15 ครับ แต่มาเปลี่ยนเมื่อปี๋ 2556 แต่จะเป๋น 13 14 15 แถมกำนึ่ง แถม 25 ปี๋ปู๊นนะ มันเป๋นอย่างนั้น ครับ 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 ต๋ามตี้ผมก็ศึกษามัน 13 14 15 นะครับ ปกติมันตี้ราชก๋านหยุดนะครับ แม่น แต่อันนี้มันเป๋นล้านนาเนี่ย มันบ่ได้ขึ้นอยู่กับราชก๋าน คือราชก๋านหยุดเนี่ย ครับ ก็คือเป๋นภาคกลาง หยุดภาคกลาง ครับ แต่กลางกับอันล้านนาเนี่ยมันคนละอย่างกั๋นลูก ก๋านนับก๋านหยังเนี่ยนะ แม่นครับ แม่นครับ เออ มันก็เลยบ่ตรงกั๋น ก็เอาต๋ามตี้เฮาสะดวก เอาต๋ามตี้เฮาท้องถิ่นเฮาถือเนาะ ครับ มัน ทางเจียงใหม่นี่มันก็ไปฮอดวันตี้ 15 นะครับ ใจ้ ใจ้ 14 เปิ้นเอา 14 15 16 นะ 14 เนี่ย ครับ วันสังขารล่อง 15 พญา 15 วันเนา แล้วก็ 16 เนี่ย วันพญาวัน เปิ้นเอาไปถือต๋ามปฏิทินตี้มันถูกต้องบ่ดาย อย่างนั้น แต่ว่าตางราชก๋านเนี่ยก็ 13 14 15 ต๋ามปกติ บ่เปลี่ยนต๋ามปฏิทินของล้านนา ครับ ครับ สาธุเนาะ สาธุ เจริญ ครับ พระอาจ๋ารย์เด้อ มันถ้ากิ๋นเหล้าแล้วครับ ก็บ่คาดเข็มขัด ก็ตีคอก 3 เดือนนะครับ อ้าว สาธุ นะครับ เดี๋ยวจะได้ประชาสัมพันธ์ต่อจากนี้แถม ต้องอนุโมทนาข่าวอันเป๋นกุศลนี้เน่อ นะ ครับ สาธุ เจริญพร นะ อันเปิ้นบอกว่าจะตั้งด่านนะ 7 วันอันตรายกั๋นในวันตี้ 17 11 นะฮะ ไปจ๋นเถิง 7 วันนะ แล้วก็ต้องเมาบ่ขับเน่อ ขับรถต้องคาดเข็มขัดนิรภัย ต้องป้องกั๋นตั๋วเก่านะ ถ้าบ่อั้นนี่มันก็จะเกิดอันตรายกับผู้ใจ๊รถใจ๊ถนนคนทั่วไปนะ ต้องฝากกับปี้น้อง แล้วก็ต้องลดก๋านดื่มนะ เพราะว่ามันช่วงนี้เนี่ยมันช่วงก๋านแพร่ระบาดของโรคนะฮะ พอดีมีสายเข้ามาแถมสายนึ่ง เดี๋ยวฮับสายนี้ก่อน เปิ้นจะว่าจาใดพ่อง เจริญพร ไหว้สาเจ้า อ๋อ สาธุ โยมแม่แนะนำตั๋วหน้อย แม่น้อยบ้านตาโทก ตำบลทุ่งฝาย อำเภอเมืองลำปางเจ้า โอ้ สาธุ สัญญาณชัดเจนดีเนาะแม่เนาะ เจ้า สาธุ อันเป๋นใดพ่อง อากาศตางปู๊นเย็นก่อหรือว่าฮ้อน มันก็เย็น อ๋อ สบายสบายเนาะโยมแม่เนาะ นะ เจ้า โอ้ สาธุ อนุโมทนาบุญกับโยมแม่เน่อ ไหว้สาเจ้า สาธุ สาธุ เป๋นก๋ำลังใจ๋เน่อ ได้ก๋ำลังใจ๋จัดหนัก อนุโมทนา สาธุ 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 นะ โยมแม่น้อยบ้านตาโทก นะ อำเภอเมือง จังหวัดลำปาง โทรเข้ามาร่วมอู้ร่วมเอ่ยกั๋น เหลือเวลาแหมประมาณสัก 25 นาที โอ้ ได้แหมจัดหลายสาย ท่านผู้ฟังตี้เบอร์ 064 125 4122 เบอร์ 064 125 4122 พอดีมีสายเข้ามาสายนึ่ง เดี๋ยวฮับสายนี้ก่อน เปิ้นจะว่าจาใดพ่อง เจริญพร สาธุเจ้าพระอาจ๋ารย์ สาธุ อันโยมแม่แนะนำตั๋วหน้อย เจ้า ตำบลบ้านเรือน สาธุ จ๋ำได้ ใค่หื้อแนะนำตั๋ว เป๋นใดพ่องตี้อันตางปู๊นคุณโยม อากาศต๋อนนี้ ฮ้อนบ่หนาวเจ้า มันก็ดีนะ มอกสบายสบายเนาะ สัญญาณชัดเจนดีเนาะแม่เนาะ เจ้า ชัดเจนเจ้า โอ้ สาธุ อนุโมทนาบุญกับโยมแม่ตี้ติดต๋ามฮับฟังกั๋นเน่อ เจ้า สาธุ เจริญพร สาธุ สาธุ อนุโมทนาบุญกับโยมตี้ติดต๋ามฮับฟังกั๋น โทรเข้ามาหื้อก๋ำลังใจ๋กั๋นจุผู้จุคนนะฮะ เหลือเวลาประมาณ 25 นาที ท่านผู้ฟัง แหมหลายสาย ใผตี้โทรเข้ามาแล้ว โทรเข้ามาบ่ติด โทรเข้ามาแล้วบ่ได้ฮับสาย ยังบ่ได้โทรเข้ามาเตื้อ เอ้ยนะ ตี้ไหนตางใด เรียนเชิญเจริญพร ตี้เบอร์ 064 125 4122 เบอร์ 064 125 4122 พอดีมีสายเข้ามาสายนึ่ง เดี๋ยวฮับสายนี้ก่อน เปิ้นจะว่าจาใดพ่อง เจริญพร ไหว้สาพระอาจ๋ารย์เจ้า แม่ฟังอยู่เน่อ อ๋อ สาธุ โยมแม่จากลำปาง เจ้า จากเจ้าวังเหนือลำปางเจ้า โอ้ อนุโมทนา สัญญาณเป๋นใดพ่องโยมแม่ ชัด เจนดีเจ้า ชัดเจนเนี่ยเนาะ ฟังตั้งแต่ช่วงแรกแล้วกาโยมแม่ฮะ เจ้า โอ้ สาธุ จื้นใจ๋ อนุโมทนาบุญ ได้ก๋ำลังใจ๋จัดนักเลยโยมแม่ เจ้า ก๋ำลังใจ๋นะ สาธุ สาธุ นะ เจ้า สาธุ เจริญพร นะ โยมแม่ แม่เรือน เจ้า สาธุ แม่เรือนแสนต๋อ วังเหนือเจียงใหม่ นะ โทร วังเหนือลำปาง ขออภัย โทรเข้ามาหื้อก๋ำลังใจ๋กั๋น บอกว่าฟังกั๋นตั้งแต่ช่วงแรกแล้วนะฮะ เรียนเชิญเจริญพรนะท่านผู้ฟังเนอะ ตี้เบอร์ 064-125-4122 เบอร์ 064-125-4122 พอดีมีสายเข้ามาสายนึ่ง เดี๋ยวฮับสายนี้ก่อน เปิ้นจะว่าจาใดพ่อง เจริญพร ไหว้สาเจ้าอาจารย์ ฟังอยู่เนอะ สาธุ โยมแม่โทรมาจากตางใด แม่แจ่มเจ้า แม่ขอเจ้า แม่แจ่มเจ้า อำเภอแม่แจ่ม จังหวัดเจียงใหม่เนาะ เจ้า โอ้ สัญญาณเป๋นใดพ่องโยมแม่ ชัดเจนดีพ่องก่อ สัญญาณชัดเจนดีเจ้า แม่ฟังตั้งแต่เจ๊าเลยเจ้า โอ้ สาธุ จื้นใจ๋โยมแม่ อนุโมทนาบุญกับโยมแม่เนอะ เจ้า ไหว้สาเจ้า สาธุ สาธุ เจริญพร ปี้น้องแม่แจ่ม จังหวัดเจียงใหม่ บอกว่าฟังกั๋นตั้งแต่เจ๊าปู้นละเนอะ นะ สัญญาณชัดเจนดี ต้องอนุโมทนาบุญตวยนะฮะ ก็เช็คสัญญาณเสียงเพื่อตี้จะผ่อกอยว่าคลื่นไหนสถานีใดชัดบ่ชัดอย่างใด นะ อากาศเป๋นอย่างใด เพื่อจะหื้อปี้น้องตี้ฟังอยู่ก็ป้องกั๋นระมัดระวังตั๋วเก่า อย่างถ้าฝนจะตกเนี่ย เอ๊ะ ออกบ้านก็ปิดหน้าต่างเหียก่อนฮะ ไปหั้นไปนี่ อย่าเผื่อมันตกมาก็จะได้บ่เปียะ อย่า มันเป๋นข่าวอันเป๋นกุศล จ้วยกั๋นป้องกั๋นกั๋นเนาะ พอดีมีสายเข้ามาสายนึ่ง เดี๋ยวฮับสายนี้ก่อน เปิ้นจะว่าจาใดพ่อง เจริญพร ไหว้สาเจ้า แม่บัวลอย บ้านตะก้อ อำเภอแม่สวย จังหวัดเจียงฮาย ฟังอยู่เน่อเจ้า โอ้ สาธุ สัญญาณชัดเจนดีเนาะแม่เนาะ เจ้า ชัดเจนดีเจ้า อากาศก็หมอกฮ้อน หมอกหนาว หมอกม่วนเจ้า สบายสบายอีเนาะ เจ้า สบายเจ้า ได้ความฮู้ดีเน่อเจ้า ฟังตลอดเจ้า โอ้ สาธุ อนุโมทนาบุญกับโยมแม่เน่อ เจ้า เจ้า ไหว้ตลอดเน่อเจ้า สาธุ สาธุ เจริญพร โยมแม่จากบ้านแม่สวยเจียงฮาย โทรเข้ามาว่าฟังตลอดแล้วก็ได้สาระได้ประโยชน์ดี นะ คืออันได้ฟังสิ่งใหม่ สิ่งตี้บ่เกยได้ฟัง เมื่อได้ฟังแล้วก็ฟังซ้ำแถมหื้อเกิดความชัดเจนขึ้น นะ นี่คือประโยชน์ของการฟังธรรมนะฮะ พอดีมีสายเข้ามาแถมสายนึ่ง เดี๋ยวฮับสายนี้ก่อน เปิ้นจะว่าจาใดพ่อง เจริญพร ครับ ไหว้สาครับ ท่านอาจารย์ ป้อบุญธรรม บ้านโป่งหนอง เวียงป่าเป้านะครับ อ๋อ สาธุ มาแล้ว ปี้น้องเจียงฮายนะ เวียงป่าเป้า ครับ ถ้ามีศีลเต้ากั๋นนี่มันถึงอยู่ม่วนเนาะ มันศีลธรรมเสมอกันย่อมทำให้สำราญทั้งคู่เนาะป้อเนาะ นะ ครับ ถ้ามีมาห้ามเต้ากั๋นก็ถึงม่วนเต้นเน่อ แม่นนะ คนนึ่งก็จะคุยคนนึ่งเนาะ มันบ่เข้าท่า ถ้ามันเสมอกั๋นมันก็บ่คุยกั๋นนั่นละเนาะ มันก็ไปด้วยกั๋นได้นะ เออ ครับ สาธุ อนุโมทนาบุญกับโยมป้อเน่อ ครับ เป๋นก๋ำลังใจ๋หื้อท่านอาจารย์นะครับ ได้ ไหว้สาครับ ได้ก๋ำลังใจ๋จัดนัก สาธุ อนุโมทนา สาธุ นะ โยมป้ออันโทรมาจากเจียงฮาย เวียงป่าเป้า บ้านโป่งหนอง โทรเข้ามาร่วมอู้ร่วมเอยกั๋นนะ ป้อนั้น ป้อบุญธรรมนะฮะ ก็ท่านผู้ฟังนะ เหลือเวลาแหมประมาณสัก 20 นาทีนะ ตี้เบอร์ 064-125-4122 เรียนเชิญเจริญพรโทรเข้ามาเน่อ พอดีมีสายเข้ามาสายนึ่ง เดี๋ยวฮับสายนี้ก่อน เปิ้นจะว่าจาใดพ่อง เจริญพร เจริญพร ไหว้สาเจ้าท่านพระครู อ๋อ สาธุ โยมแม่แนะนำตั๋วน้อย แม่น้อยห้วยแหน อัน เน่อ อำเภออะหยังก็โยมแม่ แม่น้อยห้วยแหน ตำบลป่าพ้อย อำเภอลี้ อ๋อ สาธุ อยู่เมืองลี้ละปูน บ้านห้วยแหนเนาะ นะ เจ้า ตำบลป่าไผ่ สัญญาณชัดเจนดีก่อแม่ ชัดเจน ชัดเจนนะ โทรบ่ใค่ตอน ตันละนะ เพราะว่า โทรตอน เออ กู้เตื้อฟังแล้วก็พยายามโทรเนาะแม่เนาะ นะ ฟังตึงวันแล้วก็โทรบ่ตอนเปิ้นเจ้า โอ้ สาธุ วันนี้ตันแล้ว เป๋นบุญเป๋นกุศล ฟังกั๋นต่อไปเนาะแม่เนาะ นะ เจ้า เป๋นก๋ำลังใจ๋หื้อกั๋น ทุกองค์เจ้า โอ้ สาธุ สาธุ อนุโมทนา สาธุ ไหว้สาเจ้า เจริญพรนะ โยมแม่จากเมืองลี้นะฮะ บอกว่าแต่ก่อนฟังก็โทรบ่ค่อยติดนะ แต่มาวันนี้เปิดสายท่านผู้ฟังโทรเข้ามาเต็มตี้ 1 ชั่วโมงเนี่ยนะ ใผตี้ยังบ่ได้โทรก็โทรมาเน่อท่านผู้ฟังเน่อ ต๋ามจังหวัดต่างๆ นะ เจียงใหม่ ละปูน ลำปาง แป้ น่าน พะเยา เจียงฮาย แม่ฮ่องสอน รวมไปจ๋นเถิงปี้น้องตี้ติดต๋ามฮับฟังตางไลฟ์สดของตางวัดฝายหิน แล้วก็ของท่านอาจ๋ารย์พระครูอภิวัฒนวิกรมตวย ตะกี้เข้าไปอ่านข้อความในไลฟ์สดนั้นก็จัดหลายคนนะ เปิ้นฟังกั๋นอยู่ ต้องอนุโมทนาบุญตวย วันนี้มีสายเข้ามาสายนึ่ง เดี๋ยวฮับสายนี้ก่อน เปิ้นจะว่าจาใดพ่อง เจริญพร สาเจ้า สาธุ โยมแม่แนะนำตั๋วหน้อย แม่กีบ้านก๋าง อำเภอลี้เจ้า โอ้ สาธุ ปี้น้องเมืองลี้เนาะ นะ จะว่าจาใดพ่อง เจริญพร สาเจ้า สาธุ โยมแม่แนะนำตั๋วหน้อย แม่กีบ้านก๋าง อำเภอลี้เจ้า โอ้ สาธุ ปี้น้องเมืองลี้เนาะ นะ เจ้า เจ้า สาธุนะ จ๋ำเสียงได้ วันนี้บ้านตรงหนองเวียงป่าเป้าเจ้า สาธุ เจริญพร สัญญาณชัดเจนเนาะแม่เนาะ ชัดเจนดีเจ้า อากาศเป๋นใดพ่องตังปู๊นโยมแม่ ฝนตก เดี๋ยวนี้เป๋นหวัดเป๋นไออะ โอ้ ฝนเปิ้นดีเนาะ โอ้ จุ่มเย็น เจ้า เป๋นสุข ต้องอนุโมทนาบุญตวย จั่งใดก็ฮักษาสุขภาพเน่อ เจ้า สาธุ ดูแลสุขภาพด้วยนะเจ้า สาธุ เจริญพร ก๋ำลังใจ๋นะเจ้า สาธุ เจริญพร อนุโมทนา นะ สาธุ เจ้า อันอู้เถิงเรื่องสุขภาพ อันนี้ก็ 3-4-5 วันมานี้มีสัญญาณบ่ค่อยดีนะ กับโรคเส้นเลือดในประสาทอันเก่านะ ฮู้สึกว่ามึนๆ นะฮะ แล้วก็หนักๆ หน่วงๆ หัว บางเตื้อก็ใค่หลับนะฮะ ก็มองว่า เอ้ย ถ้าเส้นเลือดในสมองแตกนี่ยุ่งเน่อ เป๋นอัมพฤกษ์อัมพาตเลยนะ นะฮะ หรือแตกเนี่ยก็เสียชีวิตได้ เพราะฉะนั้นต๋อนนี้ก่ำลังผ่อร่างก๋ายบ่ค่อยสบายนะ ตี้มาอู้นี่นะท่านผู้ฟัง ตี้จริงร่างก๋ายบ่พร้อมนะ นะ แต่ก็ด้วยหน้าตี้นะ ด้วยญาติโยมตี้รอฟังกั๋นนะฮะ ก็เลยต้องตื่นขึ้นมาตี 3 นะ มาอู้มาเอย หื้อท่านผู้ฟังตังหลายได้ฟังกั๋น แต่ว่าเดี๋ยววันตี้ 8 เนี่ย หมอนัดละ หมอนัดไปเช็คสุขภาพประจ๋ำ 3 เดือน ทุก 3 เดือนต้องไปหาหมอตี้โรงพยาบาลประสาทเจียงใหม่ ไปเช็คระบบประสาทนะ ไปดู เพราะว่าต๋อนนี้เนี่ยมันหน้าฮ้อนตวยนะฮะ เริ่มหนักหัว เมาหัว บ่ค่อยสบาย ใค่หลับนะฮะ แล้วก็ปวดหัวตวย พอดีมีสายเข้ามาสายนึ่ง เดี๋ยวฮับสายนี้ก่อน เปิ้นจะว่าจาใดพ่อง เจริญพร ไหว้สาเจ้า สาธุ โยมแม่แนะนำตั๋วหน้อย แม่ฟอง ทุ่งดอน เชียงโฮง สาธุ จ๋ำเสียงได้แต่ใค่หื้อแนะนำตั๋วนะ สัญญาณเป๋นใดพ่องโยมแม่ เออ ชัดเจนดี โอ้ อากาศเดี๋ยวเป๋นใดพ่องตังปู๊น ตังแจ้ห่ม เออ วันนั้นหนาวสั่นย่องๆ มีอยู่ 2-3 วันนะโยมแม่เนาะ อากาศหนาวเนาะ เออ อัน กั๋นเก็บผ้านวมผ้าหยัง เก็บไว้ อาจจะได้ปืดเอามา เอาปืดเอามาห่มไว้เนาะ นะ เออ เออ 2 วัน 3 วัน เย็นๆ เนี่ย เดือน 7 ค่ะ เออ มันเป๋นพายุจากประเทศจีนเข้ามานะฮะ แต่ว่าดีอะ มันหนาวอย่างอี้ดี เพราะว่ารถฮ้อนเนี่ย พ่องเต๊อะ ฮ้อนล้ำไปเนาะ นะ อย่างใดก็ มันจะโทรหานี่กั๋น มาหาไม่ได้กั๋น ลืมนะ เออ กำนี้โทรมา วันนี้โทรมาบ่าย เที่ยงเถิงบ่ายโมงเนาะแม่เนาะ นะ จ้ะ จ้ะ ได้จ้ะ โทรเข้ามาเลยเนาะ นะฮะ จ้ะ อ้าว สาธุเนาะโยมแม่เนาะ ได้เนาะ เจริญพร นะ ได้ก๋ำลังใจ๋จัดหนักนะ โยมแม่ จากอำเภอแจ้ห่ม จังหวัดลำปางนะ โทรเข้ามาร่วมโอ้ร่วมเอยกั๋น โทรเข้ามาร่วมแสดงความกึ๊ดความเห็นกั๋น เหลือเวลาแหมจัดหนัก ท่านผู้ฟัง แหม 15 นาทีนะ ตี้เบอร์ 064 125 4122 เบอร์ 064 125 4122 ใผตี้ยังบ่ได้โทรเข้ามาเตื้อก็โทรเข้ามา แล้วก็ตี้โทรเข้ามาแล้วบ่ได้ฮับสาย ผ่ออยู่ประมาณสักเจ็ดแปดสายเนาะ โทรเข้ามาใหม่ตี้เบอร์ 064 125 4122 วันนี้ก็อู้กั๋นอยู่ประมาณสักสี่เรื่องนะฮะ เรื่องแรกก็เป๋นเรื่องโควิด เรื่องตี้สองก็เป๋นงาน 10 ปี๋ตี้พักสงฆ์สถาบันธรรมาภิวัฒน์ ซึ่งจะจัดขึ้นในวันตี้ 17 สิงหาคม แล้วก็เรื่องตี้สามปี๋ใหม่เมือง เรื่องตี้สี่เนี่ยก็คือศาลานิยธรรมหกอย่างนะฮะ พอดีมีสายเข้ามาสายนึ่ง เดี๋ยวฮับสายนี้ก่อน เปิ้นจะว่าจะใดพ่อง เจริญพร ไหว้สาเจ้า อ้าว สาธุ เจริญพร นี่แม่หลวงจันทร์ศรีบ้านกอกนี่เจ้า แม่อุ้ย แม่อุ้ย อ้าว สาธุ เจริญพร โอ้ คนจันทน์มื้อเนี่ย ลุงไปใส่บาตร อ๋อ นี่ลุงเขาใส่บาตร เหลือทุกคนได้ว่ะ โอ้ บุญฮักษาแต๊ เออ ยายติดต๋ามตลอดเนอะ คือตอนบ่ายครับ โอ้ สาธุ สาธุ ตอนแรกยายว่าจะเอาวันตอนบ่ายพอดีก่ะ ได้ก็จะมาตอนเจ๊าอีกก่ะ ไปใส่บาตรกิ๋นมาก็ได้ เออ ฮักษาสุขภาพดีๆ เนอะจ้ะ สาธุ สาธุ เจ้า โยมแม่ สาธุ อนุโมทนา สาธุนะ คุณโยมบ้านมะกอก อยู่ตี้วัดพระพุทธบาทตากผ้านะ โทรเข้ามา ร่วมบุญร่วมเอ่ยกั๋นตี้ละปูนนะฮะ แหมจั๊ดหลายสาย ท่านผู้ฟังโทรเข้ามาได้นะ เวลามีปะเลอะนะ ตี้เบอร์ 064 125 4122 ก็อู้กั๋นเถิงเรื่องของปี๋ใหม่นะ ตี้จริงวันเวลานี่มนุษย์มันสมมุติขึ้นมา เฮาก็จัดต๋ามความเหมาะสมของพื้นที่ท้องถิ่น บางพื้นที่ท้องถิ่นก็เอา 13 14 15 ก็ได้นะฮะ ตี้จริงปฏิทินเนี่ย โดยระบบล้านนากับปฏิทินของภาคกลางนี่มันคนละช่วงกั๋นนะ คนละวางกั๋นนะฮะ ภาคกลางก็เป๋นภาคกลาง เพราะว่าแต่ก่อนเนี่ย ล้านนาประเทศเนี่ย แปดจังหวัดภาคเหนือต๋อนบนเนี่ย เจียงใหม่ ละปูน ลำปาง แป้ น่าน พะเยา เจียงฮาย แม่ฮ่องสอนเนี่ย มีประเพณีเป๋นของตั๋วเก่า มีปฏิทินวันเวลาเป๋นของตั๋วเก่า มีภาษานะ ภาษาอู้ ภาษาเขียน มีวัฒนธรรม มีจารีตฮีตฮอย เป๋นเอกราช บ่ขึ้นตรงต่อสยามประเทศนะ ในยุคนั้นสมัยนั้นนะ ปกครองกั๋นเอง มีเจ้าเมืองเนาะ มีป้อเมือง เจ้าผู้ครองนครเนี่ย ก็ปกครองกั๋นมาหลายยุคหลายสมัย แต่พอมีก๋านรวมประเทศหื้อเป๋นนึ่งนะ เป๋นประเทศไทย เฮาก็ถูกผนวกรวมไปกับประเทศไทย ทีนี้วัฒนธรรมประเพณีต่างๆ ก็ถูกกลืนกิ๋นนะ เอาวัฒนธรรมภาคกลางมากลืนกิ๋นของเฮาไปนะ จ๋นคนบ่ค่อยได้หื้อความสำคัญ แต่ว่าด้วยความตี้ปี๋ใหม่เมืองเนี่ยมันจะเป๋นวันไหนเวลาไหนก็จ้างนะฮะ เพียงแต่ว่าเฮามีเรื่องของใจ๋ตี้เป๋นกุศลกับวันเวลานั้นนะ เยียะต๋ามฮีตต๋ามฮอยนะ มันก็ถือว่าเป๋นบุญละนะฮะ แต่ตี้สำคัญคือจะไปกิ๋นเหล้านะฮะ ยุ่ง ถ้ากิ๋นเหล้านี่ยุ่งหลายเรื่องนะ บุบหัวตีต๋ากั๋น ผิดลูกผิดเมียกั๋น มันก็หันกั๋นอยู่นัก รถสแลบรถจน มันก็ย้อนเหล้าเนี่ยนะฮะ พอดีมีสายเข้ามาสายนึ่ง เดี๋ยวฮับสายนี้ก่อน เปิ้นจะว่าจะใดพ่อง เจริญพร ครับ ไหว้สาครับ อ้าว ชาวบ้านแม่แจ่ม กระบุญศรีวิชัยลีครับ โอ้ สาธุ สัญญาณชัดเจนดีเนาะป้อเนาะ ครับ ชัดเจนดีครับ โอ้ ฟังเป๋นประจ๋ำทุกวันอังคารครับอาจ๋ารย์ โอ้ ฟังแล้วจื้นใจ๋ จื้นใจ๋แต๊ๆ โยมป้อนะ ต้องอนุโมทนาบุญกับโยมป้อเน่อ นะ ครับ โอ้ เป๋นธรรมะของพระอาจ๋ารย์ โอ้ มันอกม่วนใจ๋ดีครับ สาธุ อันปี้น้องตี้อยู่ใก้ๆ อยู่บ้านแม่กงเนาะ นะ บ้านแม่จ๋อง แม่จ๋อง อ๋อ ครับ บ้านแม่จ๋อง นะ ใผอยู่ใก้ก็ไปจ้วยผ่อจ้วยกอยเกื้อกูลกั๋นเน่อโยมเน่อ นะ โยมป้ออะหยังเกาะ ป้อสุทนครับ ป้อสุทนบ้านแม่จ๋องเนาะ นะ เป๋นผู้ป่วยติดเตียงเนาะ ครับผม โอ้ กั๋นโทรหาขนาดตู้หลายติ๊ดหลายเดือนแล้ว ก่ำลังติดวันนี้ สาธุ สาธุ นะ ต้องพยายามหน้อย โยมป้อต้องพยายามหน้อยเนาะ นะ โอ้ ดีอกดีใจ๋ โอ้ ดีเด้อ ดีอู้กับพระอาจ๋ารย์นะ โอ้ สาธุ โยมป้อ สาธุ อนุโมทนาบุญเน่อ โอ้ ใค่อู้กับพระอาจ๋ารย์เปิ้น แล้ววันนี้เป๋นบุญของผมนะครับ เออ สาธุ ได้ปะกั๋น เดี๋ยวรอบหน้าโทรแหมโยมป้อนะ ถ้าติดก็ติดเนาะ ถ้าบ่ติดก็บ่เป๋นหยัง โทรแหมใหม่เนาะ ครับผม บางทีแค่ว่าจะโทรหลังไมค์ ว่าหลังบ่ายโมงจะโทรหาอาจ๋ารย์นี่ไง บางทีมันติด โอ้ จื้นใจ๋โยมป้อ จื้นใจ๋ ฟังแล้วสบายใจ๋ ม่วนใจ๋แต๊ๆ โยมป้อ อนุโมทนาบุญ ฮักษาสุขภาพเน่อ ครับผมครับ เป๋นก๋ำลังใจ๋หื้ออาจ๋ารย์นะครับ สาธุ เจริญพร สาธุนะ สาธุ สาธุนะ ท่านใดอยู่ตี้แถวๆ บ้านแม่จ๋องนะฮะ โยมป้อเปิ้นเป๋นผู้ป่วยติดเตียง ก็ไปจ้วยกั๋นดูแลเนาะ นะ ก็เป๋นปี้น้องของคลื่นสีขาวนะฮะ ผ่อกอยกั๋นไปต๋ามอัตภาพนะ จ้วยเหลือเกื้อกูลแบ่งปันกั๋นนะฮะ พอดีมีสายเข้ามาแถมสายนึ่ง เดี๋ยวฮับสายนี้ก่อน เปิ้นจะว่าจะใดพ่อง เจริญพร ไหว้สา เจ้า ต้านอาจ๋ารย์เจ้า สาธุ โยมแม่แนะนำตั๋วหน้อย เจ้า โทรมาจากบ้านบวกขวา 5 ตำบลนครเจดีย์ อำเภอป่าซาง แม่ไข่แก้ว วงคำ เจ้า โอ้ สาธุ สัญญาณชัดเจนดีเนาะแม่เนาะ เจ้า ฟังบ้านทุ่งเรดิโอเจ้า ชัดเจนดีเจ้า โอ้ สาธุ อนุโมทนาบุญ แต่ตี้ล้านนากับห้วยตองสักนี่ บ่ค่อยชัดเจนเจ้า เพราะมันมีเสียงรบกวนเจ้า อ๋อ สาธุ แต่ฟังคลื่นนี้ชัดเจนดีเนาะ น่ะ เจ้า ฟังธรรมะเขาเข้าใจ๋ดีเน่อ สิ่งตี้บ่ฮู้ก็ได้ฮู้นะเจ้า โอ้ สาธุ จื้นใจ๋ สิ่งตี้ได้ดีจะนำปฏิบัตินะเจ้า สาธุ สาธุ เจริญพร ไหว้สาเจ้า สาธุ สาธุเจ้า สาธุนะ โยมแม่โทรมาจากละปูนนครเจดีย์นะ บอกว่าฟังชัดเจนดี แล้วก็สิ่งตี้บ่ฮู้ก็ได้ฮู้ สิ่งตี้ได้ฟังแล้วก็เกิดความเข้าใจ๋แถม ก็ต้องอนุโมทนาบุญตวย มีเวลาเหลืออยู่ประมาณสัก 7 นาที ตี้เบอร์ 064-125-4122 เบอร์ 064-125-4122 เรียนเชิญเจริญพรนะท่านผู้ฟังเนอะ โทรเข้ามาร่วมอู้ร่วมเอ่ยกั๋น โทรเข้ามาร่วมแสดงความกึ๊ดความหันกั๋นในช่วงท้าย หรือว่าช่วงตี้สองนี่ก็ได้อู้เถิงเรื่องสาราณียธรรม ธรรมตี้ทำหื้อคนปฏิบัติเนี่ย เป๋นตี้ฮักตี้เคารพของผู้อื่น เป๋นไปเพื่อความสงเคราะห์กั๋นและกั๋น เป๋นไปเพื่อความบ่วิวาท บ่ทะเลาะผิดหัวกั๋น เป๋นไปเพื่อความพร้อมเพรียง เป๋นอันนึ่งอันเดียวกั๋นนะ ก็มีอยู่หกอย่าง ก๋านเข้าไปตั้งกายกรรม ก็คือก๋านกระทำตางก๋ายประกอบด้วยเมตต๋านะ ก๋านเข้าไปตั้งวจีกรรม คือก๋านกระทำตางวาจ๋าด้วยเมตต๋า ก๋านเข้าไปตั้งมโนกรรม ก๋านกระทำความกึ๊ดด้วยเมตต๋า ก๋านแบ่งปั๋นสิ่งของเครื่องใจ๊ลาภสักการะหื้อแก่ผู้อื่นโดยตี้บ่เก็บงำไว้คนเดียว ก๋านฮักษาศีลหื้อบริสุทธิ์เสมอกั๋นกับผู้อื่น แล้วก็ก๋านมีความร่วมกั๋นนะ ในความกึ๊ดหันตี้มันถูกต้องดีงามนะ ร่วมกั๋นกับคนอื่น อันนี้ก็คือสาราณียธรรมหก เป๋นธรรมตี้อู้ในช่วงตี้สองของรายก๋านนะฮะ เวลาปอตี้จะมีเหลืออยู่แหมประมาณสัก 7 นาทีนะ เรียนเชิญเจริญพรเนอะ ตี้เบอร์ 064-125-4122 เบอร์ 064-125-4122 มีสายตี้โทรเข้ามาแล้ว บ่ได้ฮับสาย สายโทรเข้ามาแล้ว สายหลุดไปนี่มีอยู่ประมาณสักแปดเก้าสายนะ โทรเข้ามาใหม่เนอะ ตี้เบอร์ 064-125-4122 พอดีมีสายเข้ามาสายนึ่ง เดี๋ยวฮับสายนี้ก่อน เปิ้นจะว่าจาใดพ่อง เจริญพร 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 อันเจริญพร สวัสดีเจ้า จังหวัดน่านเจ้า ฟังอาจ๋ารย์อยู่เน่อ อ๋อ สาธุ ปี้น้องจังหวัดน่านนะ อยู่อำเภอหยังคุณโยม อำเภอเมียงนี่เจ้า โอ้ ฟังเมินหรือยังคุณโยม อาจ๋ารย์ โอ้ โทรติดยากหน้อยนึ่ง แต่ว่าต๋อนนี้ติดแล้ว ขอบคุณเจ้า ตี้อาจ๋ารย์หื้อความฮู้เนาะ หลายๆ อย่าง โอ้ สาธุนะ ยังใดก็ติดต๋ามฮับฟังกั๋นต่อไปเน่อแม่เน่อ เจ้า ฟังตี้สีคำ อ๋อ อันนี้สีคำเจ้า สีคำเนาะ สัญญาณชัดเจนเนาะแม่เนาะ น่ะ เจ้า เจ้า โอ้ สาธุ อนุโมทนาบุญกับโยมแม่เน่อ สาธุ เป๋นบุญเจ้านะ ได้โทรติดอาจ๋ารย์ อ๋อ โทรหาอาจ๋ารย์ได้ฟัง เมื่อคืนก็ฟัง เมื่อวันก็ฟังเจ้า โอ้ เจ้า สาธุ จื้นใจ๋ โยมแม่จื้นใจ๋ อนุโมทนาบุญกับปี้น้องเมืองน่านเน่อ นะ เจ้า ฟังกั๋นหลายๆ เจ้า หลายบ้านทั้งหมดอะ โอ้ เปิ้นฟังกั๋นนักอยู่เนาะ เออ เจ้า สาธุ สาธุ อาจ๋ารย์ พระอาจ๋ารย์เจ้า ได้ก๋ำลังใจ๋จัดนัก อนุโมทนา สาธุ เจ้า โยมแม่จากเมืองน่าน อำเภอเมือง จังหวัดน่าน โทรเข้ามาหื้อก๋ำลังใจ๋ แล้วก็บอกว่าตี้เมืองน่านนะ เปิ้นฟังกั๋นหลายหมู่บ้านเน่อ ตี้ฟังกั๋นอยู่ตี้เมืองน่านก็โทรเข้ามาเน่อ ตี้เบอร์ 064-125-4122 จังหวัดอื่นตวยเนาะ เวลาเหลือแหมประมาณสัก 7 นาทีนะ ได้ตี้เบอร์ 064-125-4122 เบอร์ 064-125-4122 นะฮะ ก็วันนี้สี่เรื่องราวตี้เอามาอู้กั๋นไว้หื้อกับต้านผู้ฟังตังหลายได้ฟังกั๋น ก็ประชาสัมพันธ์กั๋นเน่อ ต้านผู้ฟังต้านใดจะมาฮ่วมบุญกั๋นในวันตี้ 17 สิงหาคมนะ พุทธศักราช 2565 ก็มาเป๋นเจ้าภาพปัจจัยถวายพระสงฆ์ จ๋ำนวนรูปละ 2,000 บาทนะ 10 รูปนะ แล้วก็ไทยธรรมสังฆทานเนี่ยเนาะ จ๋ำนวน 500 บาทนะ 10 รูปนะฮะ แล้วก็มาฮ่วมบุญเป๋นเจ้าภาพต้นกล้าหรือกล้าไม้นะ ซึ่งจะเอามาปลูกกั๋นในวันตี้ 17 สิงหาคมในต๋อนเจ๊าเนี่ย กล้าละ 200 บาท ตั้งไว้ประมาณนั้นนะ ก็จะเป๋นกล้าลำไยนะ กล้าหมากฝาง กล้าแอปเปิ้ลสตาร์ หรือว่าแอปเปิ้ลเมืองนะ กล้าลิ้นจี่ อะหยังหมู่เนี้ย ซึ่งมันเป๋นพืชตี้มันบ่ผลัดใบ มันบ่โขน มันก็สลับสับเปลี่ยนใบกั๋น ละไว้ใบหื้อเป๋นฮ่มเป๋นเงา กึ๊ดว่าแหมสัก 3 4 5 ปี๋ ก็จะใจ๊ฮ่มเงานี้ หื้อสามเณรตี้มาปฏิบัติธรรมไปก๋างกด ไปก๋างเต็นท์น้อยๆ ปื๊นเก๊าไม้หั้น นักศึกษามหาวิทยาลัยเจียงใหม่เปิ้นมาปฏิบัติธรรม มาทำกิจกรรม ก็จะก๋างกดก๋างเต็นท์ปื๊นเก๊าไม้หั้น บ่ต้องเอาเต็นท์หลังใหญ่ไปก๋างแล้วนี่นะ มันก็จะสะดวกกั๋นจั๊ดนักนะฮะ ก็เป๋นตี้จอดรถของญาติโยมได้ตวยนะ เอารถเอาลามาจอดกั๋นหยังกั๋น มันได้หลาย ประมาณสัก 15 ไร่นะฮะ ก็ใจ๊กล้าไม้หลายกล้าอยู่ ก็คำนวณดูก็ประมาณสัก 5-6 หมื่นน่ะนะ ใจ๊กั๋นหลายอยู่นะ เพราะฉะนั้นก็เจริญพรญาติโยมได้มาฮ่วมบุญกั๋นนะ เป๋นเจ้าภาพ อย่างตี้อาตมาภาพบอกก็คือเจ้าภาพปัจจัยถวายพระสงฆ์ รูปละ 2,000 บาท 10 รูป ต๋อนนี้มีนึ่งท่านละนะ ก็คือแม่จันเดือนใสพร้อมคณะนะฮะ แล้วก็อันตี้สอง ไทยธรรม หรือว่าสังฆทานถวายพระสงฆ์รูปละ 500 บาท จ๋ำนวน 10 รูปนะฮะ ก็เป๋นเจ้าภาพต้นไม้กล้าละ 200 บาทนะ จ๋ำนวนแล้วแต่นะฮะ หลายกล้าพอสมควรนะ แล้วก็มาฮ่วมบุญกั๋น เป๋นเจ้าภาพภัตตาหารน้ำปานะ ออกโฮงตานมาเลี้ยงคนตี้มาฮ่วมงานกั๋น ในงานก็จะมีกิจกรรมสามสี่อย่างนะ กิจกรรมแรกต๋อนเจ๊าก็เป๋นก๋านเจริญพระพุทธมนต์ ไหว้พระรับศีลนะ แล้วก็หลังจากนั้นถวายตาน ปู่จารย์นำนั่งสมาธิไหว้พระเสร็จแล้วก็ไปปลูกต้นไม้นะ ปลูกต้นไม้กั๋น ปลูกเสร็จแล้วก็มากิ๋นข้าว กิ๋นข้าวตอน กิ๋นข้าวตอนเสร็จแล้วนะ ก็เริ่มเปิดเวทีเสวนานะ อู้เถิงเรื่องของนึ่งทศวรรษ 10 ปี๋ ตี้พรรคสงฆ์สถาบันธรรมาภิวัฒน์ คุณค่าความหมาย ความดีความงามต่อสังคมนะ จ๋นเถิง 3 โมงนะฮะ 3 โมงก็ถวายผ้าป่า เพื่อจัดตั้งมูลนิธิสถาบันธรรมาภิวัฒน์นะ ได้เต้าใดก็เต้าอั้นเนาะ ถ้าบ่ครบบ่พร้อมก็ไปเซาะหาแหมวันหน้าวันต๋า แหมสักปี๋ 2 ปี๋ แต่ถ้าวันนั้นได้ครบได้พร้อมสัก 200,000 นี่เนาะ ก็จะเอาไปจัดตั้งมูลนิธิสถาบันธรรมาภิวัฒน์ ถ้าเป๋นมูลนิธิก็คือเป๋นนิติบุคคล สามารถทำกิจกรรมอะหยังต่างๆ ได้สะดวกขึ้นได้ง่ายขึ้น ของบประมาณ ขอรับงบประมาณจากหน่วยงานองค์กรต่างๆ ได้ขึ้นนะ ได้ดีขึ้นนะ ได้นักขึ้น สบายขึ้น แล้วก็เอามาทำกิจกรรมด้านก๋านพัฒนาสังคม หื้อปี้น้องจาวบ้านมีความสุข มีความสบายขึ้นได้แถมนะฮะ อันนี้ก็คืองานบุญตี้อู้หื้อต้านผู้ฟังตังหลายได้ฟังกั๋น เหลือเวลาแหมประมาณสัก 3 นาทีนะ ตี้เบอร์ 064 125 4122 เบอร์ 064 125 4122 ถ้าจะหมดละนะ ญาติโยมตี้โทรเข้ามาร่วมอู้ร่วมเอ่ยกั๋น โทรเข้ามาร่วมแสดงความกึ๊ดความเห็นกั๋นนะ วันนี้ได้อู้ได้เอ่ยกั๋นไปสี่เรื่อง ก็ฝากไว้กับต้านผู้ฟังตี้ฟังอยู่เนาะ ต้านใดตี้บ่ได้ฉีดวัคซีนก็ไปฉีดวัคซีน แล้วก็ตี้คุณโยม ซึ่งเป๋นอาสาป้องกันและบรรเทาสาธารณภัยเจียงใหม่โทรเข้ามาบอกว่าต้องระมัดระวังเน่อ ดื่มเหล้าบ่คาดเข็มขัดนิรภัย ขับรถขับลา จะถูกจับถูกปรับนะ เสี้ยงเงินเสี้ยงทองกั๋นไป อ๋อ ปอดีมีสายเข้ามาสายนึ่ง เดี๋ยวฮับสายนี้ก่อน เปิ้นจะว่าจาใดพ่อง อ๋อ สายหลุดไปคุณโยม โทรเข้ามาใหม่เนาะ ตี้เบอร์ 064 125 4122 นะ มีสายเข้ามา เดี๋ยวฮับสายนี้ก่อนนะฮะ เจริญพร เจริญพร วิทยุก่อนเจ้า ไหว้สาเจ้า อ๋อ สาธุ โยมแม่โทรมาจากตางใด ค่ะ อยู่ใก้ๆ เนี่ย กาดต้าล้อ บ้านแม่ศรีนวลนั่นแหละ อ๋อ แม่ศรีนวล บ้านต้าล้อ ลำปางเนาะ เจ้า เจ้า แต่ยายฟังตั้งแต่ตี 3 แล้วเจ้า ได้ยินอัน นี่นะ ตุ๊ลุงเปิ้นเอิ้น นึกว่าบ่สบาย ลุกบ่ไหวอะเจ้า สาธุ ปอได้อยู่ โยมแม่ ปอได้อยู่ เดี๋ยววันตี้ 8 นี่ไปหาหมอแหกำ เออ เจ้า ต๋อนนี้ เจ้า ดีละ สบาย สบายเนาะ แต่ว่ามันก็ยังอันมีอาก๋านเจ็บปวดหัว เมาหัวหน้อยนึ่งนะ ยายก็จะนอนฟัง เออ ถ้าลุกบ่ไหวอะก้า หันตุ๊ลุงบอก โทรหื้อจิมแล้ว โทรหื้อจิมแล้ว เปิ้นตื่นหรือยัง สาธุ ต้องอนุโมทนาบุญโยมแม่ตี้เป๋นห่วงกั๋นเน่อ เจ้า เจ้า สาธุ ดูแลสุขภาพเน่อ ยายหันท่าแล้วนะ อ๋อ ยายบ่กล้าตั๊ก อ๋อ ตี้อันดอยพระนันแก้วพู้นแหละ อ๋อ สาธุ กำนี้มาตั๊กกั๋นเน่อ มาหา มาแอ่วหาเน่อ เจ้า เจ้า ถ้ายายมีโอกาสอะ ยายจะไปวันตี้ 17 สิงหา อ๋อ จะไปหาอีแม่ทองกอนโตย สาธุ จะไป มาเลย เปิ้น เก็บผักถั่วโตย เปิ้นได้ยินก่อนแล้วเดี๋ยวนี้ ได้ยิน ได้ยิน เปิ้นฟังอยู่ เปิ้นฟังอยู่ เออ บอกหื้อแม่เน่อ บอกหื้อไปจ้วยเก็บผักถั่ว สาธุ เจ้า สาธุ เจ้า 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 เจริญพร เจ้า ก๋ำลังใจ๋เน่อเจ้า ได้ก๋ำลังใจ๋จัดหนัก อนุโมทนา สาธุ เจ้า นะ เจ้า ก็ เจ้า สายสุดท้ายเนาะ พอดี เอาละ ท่านผู้ฟัง วันนี้สำหรับรายการธรรมาภิวัฒน์ อันเป๋นรายการวิทยุเพื่อการเผยแผ่พระพุทธศาสนา ส่งเสริมการศึกษาและพัฒนาสังคม ซึ่งรับผิดชอบโดยอาตมาภาพ พระสาธิต ธีระปัญโญ ผู้อำนวยการสถาบันธรรมาภิวัฒน์ สถาบันเพื่อเผยแผ่พระพุทธศาสนา ส่งเสริมการศึกษาและพัฒนาสังคม ตั้งอยู่ ณ ตี้พักสงฆ์สถาบันธรรมาภิวัฒน์ บ้านสบเติ๋น ตำบลสบป้าด อำเภอแม่เมาะ จังหวัดลำปาง ต้องเอารายการนี้จากลาท่านผู้ฟังทั้งหลายไปก่อน กราบขอบพระคุณครูบาอาจารย์พระเถรานุเถระ ครูบาสังฆะทุกรูป ตี้ดูแลการออกอากาศ การส่งกระจายเสียง อนุโมทนาบุญกับญาติโยมทุกคนทุกท่านตี้ฮับสัญญาณเอาไปออกอากาศส่งกระจายเสียง แล้วก็ทุกท่านที่โทรเข้ามา ทุกท่านที่ติดตามรับฟัง สัพพะพุทธานุภาเวนะ ด้วยเดชเดชะอานุภาพของพระพุทธเจ้า สัพพะธัมมานุภาเวนะ ด้วยเดชเดชะอานุภาพของพระธรรมเจ้า สัพพะสังฆานุภาเวนะ ด้วยเดชเดชะอานุภาพของพระสังฆเจ้า สัทธาสุทธีภวันตุเต ขอความสุขความเจริญในธรรม จงมาเกิดมีแด่บรรดาศรัทธาสาธุชนทุกคน